মহান আল্লাহ রাব্বুল ইজ্জতর দরবারো লাখো কোটি শুকরিয়া, যে আল্লায় দয়া করিয়া, মায়া করিয়া বর্তমান পৃথিবীত ইসলাম এবং মুসলমান অকলর এই দুর্দিনো বাংলাদেশর প্রেক্ষাপটো বড় কঠিন এক সময় আমরা পার কররাম। এরই মধ্য দিয়া আল্লাহর দুই মকবুল অলিরে স্মরণ করিয়া এলাকার মুর্দেগানদের ইসালে সওয়াব মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। মন প্রাণ খুশি করি আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। জবান খুলিয়া জুরে সুরে কউক্কা, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, অসংখ্য উলামায়ে হজরত অকল ইতিমধ্যে আপনারার সামনে গুরুত্বপূর্ণ আলোচনা রাখছইন। আল্লায় কওরা অকলরে কবুল করতা, আমরা শুননেওয়ালা অকলরে কবুল করতা। অত্র এলাকার মুর্দেগান অকলর কবরো লাখো কোটি গুণ সওয়াব বাড়াইয়া আল্লায় তারার রুহে পাকো পৌঁছাই দিতা কউক্কা, আমিন। আমিন। সম্মানিত হাজিরিন, দিনি মাহফিল অকলো আমরা যাই, বই, উলামায়ে হজরত অকলর কথাবার্তা হুনি। আমরার দুইটা উদ্দেশ্য থাকা চাই। প্রথমত উদ্দেশ্য অইলো নফল ইবাদতর সওয়াবর ভাগীদার অই। দ্বিতীয়ত, উলামায়ে হজরত অকলর মুখ তনে কথাবার্তা হুনিয়া বাস্তব জীবনে ছোট্ট ছোট্ট দুই একটা আমল আমরা লগ ধরানির চেষ্টা করতাম। বাকি জীবন আল্লাহর হুকুম নবীর তরিকা মতো কাটাইয়া এই আমলগুলা করিয়া আল্লায় আমরারে জান্নাতি হিসাবে জমিন তনে নিতা, এই আশা রাখিয়াউ আমরা মাহফিলো হাজির অই। বুঝিয়া থাকলে জবাব দেউক্কা, কথা ঠিক নি না ঠিক নায়? আপনারা আমার মাত বুঝরা নি? মাইকও যথেষ্ট বালা মাইক, মাশাআল্লাহ। প্যান্ডেলও যথেষ্ট সুন্দর প্যান্ডেল। যদিও মাইকর আওয়াজ একটু দূরই যার না, বাজারো আইয়া হুনছি পুরা পুরা নায়। এর বাদেও কইমু বালা, কারণ প্যান্ডেলও তো মোটামুটি বুঝা যায় না কিতা? আচ্ছা, আমরা বুঝার উদ্দেশ্যে বইতাম, আল্লায় তৌফিক দিতা কউক্কা, আমিন। আমিন। কেনে বুঝতাম? বলে বুঝতাম এক উদ্দেশ্য অইলো, যদি বুঝিয়া আমার মনোপুত অইযায়, অর্থাৎ বুঝিলাইতে পারি, তাইলে হকখান গ্রহণ করিয়া বাস্তব জীবনে আমল করতাম। ঠিক নি সাব? বাস্তব জীবনে আমল করতাম। আমি সফরো আছলাম, আমারে নিজামী সাব হুজুরে দাওয়াত দিছইন। আমি মাত্র এক সপ্তাহ অইছে দেশো আইছি। আমি হুজুররে কইছি, "হুজুর, আমি আইমু ইনশাআল্লাহ।" আল্লাহর দয়া, আমি গুনাগার আইয়া শরিক অইতে পারছি। হুজুরে আরবার আমারে গত 2-3 দিন আগে আপনারার মুবারক মাহফিলো আমারে সময় এবং বিষয়টা ঠিক করিয়া দিছে। আমার টাইম অইলো 11টা তনে 11:30টার ভিতরে, আর বিষয় অইলো অলি আল্লাহ অকলর কেরামত, আমরা অলি আল্লাহরে কেনে মানতাম। আমার কথাখান বুঝা গেছে নি? অলি আল্লাহ অকলর কেরামত আর অলি আল্লাহ অকলরে কেনে আমরা মানতাম বা মানমু কেনে। আমরা আশা করমু যে এই বিষয়টার উপরে আমরা কিছু সময় মাতিমু। আল্লায় তৌফিক দিতা, একটু অসুবিধা অইলেও আপনারা ধৈর্য সহকারে একটু সময় না দিলে তো এই বিষয়টা আসলে বড় জটিল একটা বিষয়। আর মনে কররাম যে বর্তমান এই ফিতনার জামানাত বিষয়টা খুবই দরকারি একটা বিষয়। আপনারা কিতা মনে করইন সাব? বিষয়টা দরকারি নায় ভাই? কেনে দরকারি? অনেক পিছনে যাইতে অইবো। পরওয়ারদিগারে আলমে এই জমিনর মাঝে মানব জাতির হেদায়তর লাগি 1 লক্ষ মতান্তরে 2,24,000 পয়গাম্বর নবী রসুল অকল দুনিয়াত পাঠাইছে। আলহামদুলিল্লাহ। সব নবী রসুল অকলর কাজ আছিল দ্বীনর তবলিগ, দ্বীনর দাওয়াত মানুষর গেছে পৌঁছাই দিতা, আল্লাহরে চিনাইয়া, আল্লাহর পথে মানুষরে ডাকিয়া, ই জমিনো মানুষরে গুনার কাছ তনে বাঁচাইয়া, দুনিয়াই তনে জান্নাতি অইয়া যাওয়ার সহজ পথ বাতাইয়া দিতা। সুবহানাল্লাহ। আজকের এই ফিতনার যুগে অলি আল্লাহর বিষয়ে আমি মনে করি মাতা খুবই জরুরি। কারণ আল্লায় মাফ করউক, মৌলানা তাওহিদ সাবে শেষর দিকে আইয়া দুই চাইরটা কথা কইছইন, আমি মাহফিলো হামাইবার আগ খানো আমি কথাগুলা খুব ফলো করছি। আজকে আমরার দেশো যথেষ্ট ফিতনা দেখা দেয়। হ্যাঁ, কিছু কিছু বিষয় আছে, যে বিষয়গুলা ছাড় দেবার মতো যুদি থাকে, তাইলে আমরা এই বিষয়গুলা ছাড় দিয়া আমরা সব মুসলমান অকল ঐক্য অওয়ার দরকার। আবার কিছু বিষয় আছে যেগুলার লগে কুনু মুসলমানর সঠিক আকিদার মিল নাই। জি, আকিদার কুনু মিল নাই। বাহ্যিক সুরত তার মুসলমান, ভিতরগত দিক তনে তারে বাস্তব জীবনে আপনে হিসাব করলে দেখবা, লেবাসে মুসলমান, চালচলনে মুসলমান, কিন্তু তার অন্তরটা আসলে মুসলমানির মাঝে নাই। মূলতে নিশ্চয় কুনু না কুনু ইহুদি খ্রিস্টান অকলর এজেন্ট অইয়া তারার কাজরে বাস্তবায়ন করে। আমার ই কথাখানরে আমি না ভাঙলে হয়তো আপনারার গেছে পরিষ্কার অইতো নায়। আমরার দেশো কওমির উলামায়ে হজরত অকল কউক্কা আর আমরার ফুলতলির মৌলানা অকল যেরাউ আছে, আমরার মাঝেও মাঝে মাঝে কিছু কিছু ভুল বুঝাবুঝি আছে। যেমন মিলাদ শরীফ নিয়া, কিয়াম লইয়া, দোয়া লইয়া, ইলা ছোট ছোট কিছু বিষয় লইয়া আমরার মাঝে একটু দূরত্ব আছে না নাই? আল্লার ওয়াস্তে মাতউক্কা। আপনারে যদি কেউ প্রশ্ন করে বুলে, "এই বিষয়গুলা কেমন?" বুলে, "ই বিষয়গুলা ফরজও নায়, ওয়াজিবও নায়, ইগুইনতে ইমান নষ্ট অইবার মতো এমন কুনু বিষয় এর মাঝে জড়াইল নাই।" মাতউক্কা, জড়াইল নাই। নাই। কারণ আমার এক ভাইর ভাল লাগের না, কররা না, আমার ভাল লাগের, আমি কররাম। মাতইন না? ইগুলা নিয়া আমার ইমানর উপরে এফেক্ট আইতো নায়, যত সময় পর্যন্ত এনকারর চউখে না দেখা অইছে। কথা আশা করি বুঝরা তো। কিন্তু আমরার সমাজো, দয়া করি মাতইন না জানো, এমনেউ ফুকে এলোমেলো করিলিছে, শুনা পাই না। মরে ফুকে ফাতারে লইয়া গেছে গিয়া এমনে। মা বইন অকলরে কইয়ার গো, আমরা বেটাইনগুন্তরে বুঝাই বুঝাই পারলে চাউ খাবাইয়া ফামুম দিও বায় ফাটাও। আল্লায় ভালা রাখইন। সম্মানিত হাজিরিন, বড় দুঃখ ভারাক্রান্ত হৃদয় নিয়া কওয়া লাগে আজকের বর্তমান প্রেক্ষাপটে মুসলমান অকলর যে দুর্দিন আইছে, আজকে ফিলিস্তিনি মুসলমান অকলর যে এত কঠিন সময় পার করের, বাংলাদেশর মুসলমান অকলর ভিতরগত দিক তনে বহুত কঠিন সময় পার করের। আপনে সারা যাচাই করিয়া দেখউক্কা, এই মুসলমান অকলরে মাইর খাবানির পিছনে মুসলমান লেবাসধারী কিছু মুনাফিক অকলর হাত। হাত তুলিয়া কইতে অইবো, ঠিক না, ঠিক না? সারা পৃথিবীত আপনে যাচাই করি দেখউক্কা। আমি যে কথাগুলা কইরাম, যাচাই করি দেখউক্কা, কারণ এক গুরু মানুষ বার অইছে, যেরার লেবাস বাহ্যিক আমরার লেবাস। আমি একটু আগে কইছি, এখনো কথাখানরে দুয়াররাম যে আজকে আমার এক ভাইয়ে মিলাদ শরীফো খাড়া অর না, ইখান লইয়া আমার এমন কিচ্ছু আইছে গেছে না। জনাজার বাদে দোয়া করের না, ইখান লইয়া এমন কিচ্ছু আইছে গেছে না, যদি এনকার না করে। মুস্তাহাব বিষয়, মাতউক্কা। করলে নেকি, না করলে কুনু আপত্তির কারণ নাই। ইগু নিয়া কাফির মুশরিক কইবারও কুনু সুযোগ নাই। কিন্তু আপনার আমার লাখান নায়, বড় আলিমর সুরত ধরিয়া মৌলানা বেটা ওয়াজর মঞ্চ, মসজিদর মিম্বরে উঠিয়া বইয়া কর, "নবী মরে গেছেন, পচে গেছেন, মাটির সাথে মিশে গেছেন।" আমার কথা আনাইন বুঝরা নি? মোল্লা বেটা মসজিদর মিম্বরে ওয়াজর মঞ্চ উঠিয়া কর, "নবীর মা বাপ জাহান্নামী।" আমরার দেশর মেসাব অকল। অউ যেন আজকে ফিলিস্তিনর 3 সপ্তাহ ধরি যে শুরু অইছে, মোল্লায় ওয়াজর মঞ্চে উঠিয়া কর, "সমস্ত নবী রসুলগণ ইহুদি ছিলেন।" আরো আস্তে কউক্কা, নাউজুবিল্লাহ। আমার কথা বুঝরা নি? বুঝরা নি? এখন কউক্কা, ইগুর লগে বাহ্যিক লেবাসর মিল থাকলে ইগুর লগে আমার ইমানদারি মুসলমানির ইমানর কুনু মিল আছে নি? নাই। শুনা ভাই, নিজুরে কইতে অইবা, আছে নি? এর দায় মনো রাখার দরকার। আমারে যে বিষয় দিছইন, অউ বিষয়র উপরেও তারার যথেষ্ট আপত্তি। গত রাত্রেও এক মোল্লার ওয়াজ হুনলাম একটি সময় মোবাইলো। উঠিয়া কর, "ওলি বলতে, পীর বলতে কিছুই নেই।" নাউজুবিল্লাহ, নাউজুবিল্লাহ। দিছে বাবা খিচুড়ি এন্টারপ্রাইজ। ও ভাই, ইনো কিতা রে? শুনা ভাই, এনো কিতা লইয়া আয় ভাই। আল্লাহ, কিন্তু ডর করে বা, কুনবেলা বোমা উমা চালিন না কিতা? খালি ফাতারি চউখে চায় খালি। আল্লাহ, যেরা বারা আছইন, এরারে মাহফিল আওয়ার তৌফিক দেও, কউক্কা আমিন। আল্লাহ, যেরা আমরা বইছি, এরারে তুমি জান্নাতি হিসাবে কবুল ফরমাও। আল্লাহ, যেরা আইবার সহি নিয়ত করছইন, এরারেও জান্নাতি হিসাবে কবুল ফরমাও। আয় আল্লাহ, যারা বিনা কামে বেহুদা চক্কর দের আর বিড়ি খার, বাম্পার চক্কর দের, আল্লাহ, ইগুইন্তরে সারা জীবন আল্লাহ চক্করো রাখিও। ও দে চক্কর। কিতা কই যাইতি? কইয়ার তো আল্লাহ। ওনা আইলে বালা নায় নি সাব। সম্মানিত হাজিরিন, মিয়া সাবরে প্রশ্ন করা অইছিল যে ওলি আল্লাহর কেরামত কি? উঠিয়া বলে, "কেরামত তো এটা একটা ভন্ডামি।" নাউজুবিল্লাহ। কেরামত বুঝিল ভন্ডামি। মাত বুঝরা নি? বুলা এন্ডার হুয়া খর কিতা? এরদায় ইগনাইন বালা করি বুঝতে অইবো। আকুয়া। পরওয়ারদিগারে আলমে 1 লক্ষ মতান্তরে 2,24,000 পয়গাম্বর নবী রসুল দুনিয়াত পাঠাইলা। আল্লাহর চিনাইবার লাগি, আল্লাহর পথ দেখাইবার লাগি, জান্নাতো যাইবার লাগি মেহনত করিয়া গেলা। এরা জীবনে বহুত কষ্ট করিয়া ত্যাগ করিয়া গেলা। পরওয়ারদিগারে আলমে ইচ্ছা করলে তো আমরার নবীরে দিয়া কিয়ামত পর্যন্ত সব মানুষরে একলগে মুসলমান বানাইবার সুযোগ করিয়া দিয়া যাইতা পারতা। আমার কথান বুঝইন যা। আমার নবীরে আল্লায় দুনিয়াত পাঠাইলা মাত্র 63 বছরর বর্ণাঢ্য জীবন দিয়া। নবীজির জীবন কত বছর? আদৌকা কত বছর? 63 বছর। 63 বছরর জীবনর মাঝে 40টা বছর নবীজির জুহুরে নবুয়তরে আল্লায় প্রকাশ করাইলা না। সব শ্রেণীর মানুষর লগে নবীজি মিলিমিশি এমনভাবে চলা শুরু করলা, মাশাআল্লাহ। কাফির, কুফার, বেঈমান, বেদিন সব মানুষর গেছে ই নবীজি আছলা তৎকালীন দুনিয়ার সবচেয়ে বড় মডেল, আদর্শ। সুবহানাল্লাহ। আর মক্কার কাফির অকলে আল-আমিন উপাধি দিছিল। সুবহানাল্লাহ। ওলা না ইনসাফ অকল কথা। 40 বছরর কালো নবীজির জুহুরে নবুয়ত, নবুয়তি প্রকাশ পাইছে। জবান খুলিয়া একটু কইবা নি, নবীজির কিতা প্রকাশ পাইছে? নবুয়ত। আও কথা কইলাই, আও কথাত কিছু আপত্তি। কিছু কিছু বন্ধু অকলে কইয়া থাকইন, আসলে ইলা বালা নাড়ওয়ালা বেটায় কইতো নায়। আহলে সুন্নাত ওয়াল জামাতর আকিদার মানষে কুনু সময় ইতা কইতো নায়, ইগুন নাড় ফসা। উঠিয়া কইন, নবীজির উপর যেদিন কুরআন নাজিল হয়েছিল, এই দিনই তিনি নবী হয়েছেন, এর আগ পর্যন্ত তিনি সাধারণ মানুষ ছিলেন। বুঝিয়া জবাব দেউক্কা, নবীর 40 বছর আগ পর্যন্ত নবী সাধারণ মানুষ আছলা? অয়, কইলা তো আছলা। ও বলদরে বুঝাইবার দরকার, বুলে, "ও বলদ, তুমার লাখান নায়।" হে যেলা মনে করের জগৎটা ওলা, জি না। রাসুলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় 40 বছর বয়সো জুহুরে নবুয়ত, শব্দটা কউক্কা কিতা? কউক্কা, আল্লাহর ওয়াস্তে জুরে কউক্কা কিতা? জুহুরে নবুয়ত, নবুয়তি প্রকাশ করাইছে, নবুয়তির প্রকাশ ঘটাইছে। তে তো প্রশ্ন আইয়ে যে নবুয়তির প্রকাশ ঘটাইছইন, তে তো নবী আছলা, অবশ্যই নবী আছলা। কতদিন আগ তনে আছলা? নবীজিয়ে ফরমাইন, "কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন ওয়া আদামু বাইনার রুহি ওয়াল জাসাদ।" তখনও আল্লায় আমারে নবী বানাইয়া রাখি দিছইন, যে সময় আদমর বডি আর মাটি পানি এখানো অইছে না, রুহ দেওয়া অইছে না, তখনও আল্লায় আমারে নবুয়তি দান করিলিছইন। নবী বানাইয়া রাখি দিছইন। এখন যদি ই হাদিসে যদি কেউ ভুল ধরতা যাইন, বাবা, নবীরে গিয়া জিকা বুলে, "নবী ইখান কইলা কেনে? আমার লগে কুন্টাইয়া লাভ আছে নি?" মাতইন না কেনে বা চাও? এক জাগাতে ওয়াজো কইছলাম বুলে, "ওলা, ওলা, শাহজালাল সাবর কেরামতি।" এ বেটা উঠিয়া কইলা, "মানা যায় নি?" বুলে, "মানো না তে ইবনে বতুতারে ধরো গিয়া, অউ বেটা লেখিয়া গেছে। আমারে কুন্টাইয়া লাভ কিতা?" ইবনে বতুতা তান জীবনী সফরনামাত লেখিয়া গেছইন শাহজালালর ই কেরামতি। সুরমা নদী পার অইছইন জায়নামাজ বিছাইয়া। এখন আব্দুল আহাদে বানাইয়া লেখছে নি ইটা? না আব্দুল আহাদর বাবার কুথি তনে বার করিছি? হউ বেটা লেখিয়া গেছে, বেটারে ফালে দুষ কি বেটা? আমারে দুষিয়া লাভ কিতা? গালিয়াইবা বাবা ইয়ায়। আমার কথা আন বুঝাইতে পারছি নি? আল্লায় নবীরে নবী বানাইয়া আগে রাখি দিছইন, ইখান আমারে দুষিয়া লাভ কিতা? ওয়াইজ ক্বালা রাব্বুকা লিল মালাইকাতি ইন্নী জাইলুন ফিল আরদি খলিফা। আল্লায় কইরা, নবী, মনো করউক্কা হউ সময়র কথা, যে সময় আমি ফিরিস্তা অকলরে জমাইছলাম, আর জমাইয়া আমি এক মিটিং করি আমি আল্লায় ঘোষণা দিছলাম, আমি দুনিয়াত খলিফা বা প্রতিনিধি বানাইয়া ছাড়তাম চাই। ই মিটিং কুন দিন অইছিল? নভেম্বরর 1 তারিখ। মাথা নাই রে। আদম আলাইহিস সালাম আইয়া হারলে? জি না। মানুষ বানানি অইছে না, মানুষর মাটিও নাই, পানিও নাই, রক্তও নাই, কিচ্ছু নাই। তখন আল্লায় ফিরিস্তা অকলরে দি মিটিং করিয়া, হউ মিটিংও আল্লায় প্রস্তাব দিয়া কইরা, "ও ফিরিস্তা অকল, আমি দুনিয়াইত এক জাতি বানাইয়া ছাড়তাম চাই, এরা অইলো আমি আল্লার পক্ষ তনে ফিল আরদি খালিফা, দুনিয়াইত প্রতিনিধিত্ব করবো।" সুবহানাল্লাহ। আল্লায় কইরা, "নবী, আপনে মনো করউক্কা হউ মিটিং অখানর কথা।" আমি কইয়ার না বাবা, আল্লায় কইরা বাবা। অন কোরআন শরীফর ব্যাপারে মাঝে আনছইন যে আল্লায় নবীরে ই সময় যে ঘটনা ঘটছিল, ইখান আল্লায় তান হাবিবরে জানাইছইন। সুবহানাল্লাহ কইন না। অন আল্লায় যুদি জানাইলাইন, তে মোর ইনো কিতা আইলে গেলে বাবাই? মাতইন না দেখি। আচ্ছা, মাতউক্কা, আমার ইনো কিছু আছে। আল্লার রসুলর মুজেজার মাঝে একটা মুজেজা অইলো, চানরে নবীজিয়ে আঙ্গুল দি ইশারা দিছইন, আল্লায় চানরে দুই টুকরা করিলিছইন। আমি মিছা মাতিয়ার তো ইটা? নবীজির আঙ্গুল দি ইশারা দিছইন আর আল্লায় চানরে দুই টুকরা। মানে মোল্লা যুদি কয় বুলে, "কিলা আঙ্গুলে কাটলো?" তে দুই টুকরা কিলা অইলো, ই বলদরে বুঝাই থাকলা। কেন গটানি লইছইন কে? মাত্তা নাই, গটানি লইছইন কে? জুহুরে নবুয়ত, নবুয়তি প্রকাশ পাইছে কত বছর বয়সো? জবান খুলিয়া কইতা নানি, কত বছর? 40 বছর বয়সো নবুয়তি প্রকাশ পাইছে। কিন্তু নবুয়তি প্রকাশ পাওয়ার বাদে যে 23টা বছর রহমতুল্লিল আলামিনে পাইছলা, এই 23 বছরর একেবারে শেষ প্রান্তে আইয়া ঐতিহাসিক বিদায় হজ্জর ভাষণো দুজাহানর বাদশা নবী কামলিওয়ালা যে সময় 1,24,000, মতান্তরে 1,40,000 সাহাবীর সামনে একটা গুরুত্বপূর্ণ বক্তব্য দিছলা, যে বক্তব্যরে ইসলামর ইতিহাসে কওয়া অয় ঐতিহাসিক বিদায় হজ্জর ভাষণ। সুবহানাল্লাহ কইন না। ই বক্তব্যর নাম কিতা? বিদায় হজ্জর ভাষণ। আইজ পর্যন্ত সেই পাথরটা চিহ্নিত আছে, যে পাথরো নবীজি খাড়া অইয়া 1,40,000 সাহাবীর সামনে বয়ান দিছে। আইজকুর লাখান মাইক আছিল তো? হায় রে, অউ অনো বুঝা যায় রে, আল্লায় আমার নবীরে কি দান, মর্যাদা দান করছে। বড় সুন্দর একটা সাবজেক্টর উপরে আমার ভাই বয়ান দিয়া যাইরা, তো আমি মনে মনে কইয়ার, বুলে বড় উর্দু এক বেটায় বড় সুন্দর একটা শের কইয়া গেছে। নবী দা কদর জানে সাহাবী, নবী দা কদর জানে সাহাবী, মাছলি মে কদর জানে বাঙালি। মাছর কদর জানলে বাঙালিয়ে জানে। মাততায় নায় বাবা। আচ্ছা, হাছা করি কবা, মাছর কদর বাঙালিয়ে বেশি জানে না লন্ডনর ইংলিশ অতায় বেশি জানে? মাছর কদর বাঙালিয়ে বেশি জানে না অউ কুরিয়ার অতায় বেশি জানে? ইছা দিয়া, লতা দিয়া, নাগামরিচ, কাটল বিচি দিয়া খাওয়া, তার বংশর কুনকে খাইছিল? কইতো পারবো নাকি? তো ইখান জানলে বাঙালিয়ে জানে। মাতইন না? ইলিশা মাছ আতকরা, গোয়াল মাছ আতকরা, ইত্যাদি খাওয়া দুনিয়ার আর কুন দেশর মানষে জানে নি? বাঙালিয়ে জানে। আল্লার বন্দায় কয়, জগতর মানুষ, দুনিয়ার মাঝে মাছ চিনাত যেভাবে বাংলাদেশি মানুষ, স্পেশাল বাঙালিয়ে যেলা মাছরে বালা চিনে, কুন মাছ কিলা ভাজি করি খাইলে মজা, কুনটা চাটনি করি, চেংরে চাটনি করি খাওয়া লাগে। ইখান কইতো পারবো নি সৌদির আরবি কুনকে? তার বংশেও দেখছে না যে। দুনিয়াত কুন মাছ খাইতে, কুন ভাবে রান্না করিয়া, কুন ভাবে ভাজি করিয়া খাইলে যত বেশি মজা অইবো। দুনিয়াত যুদি মাছ চিনে, বাঙালিয়ে চিনে, রে পৃথিবীর মানুষ, পৃথিবীর জমিনো পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা জগতর মাঝে নবীর মর্যাদা জানতে অইলে, নবীরে চিনতে অইলে, কুনু মানুষর গেছে গিয়া নবী চিনতায় নায়, একমাত্র নবীর সাহাবী অকলর গেছে যাও, নবীর সাহাবী অকলে নবীর মর্যাদা বেশি চিনে। দুখ লাগে, মোল্লায় নবীর সাহাবী অকলর কথা না, হে নবীরেও মানে না, সাহাবী আর অইছে না। আর ই জাগাত পীর কই যাইবা বুঝরায় তো, ঠেলায় কত দূর অই যাবে। যাক, আমার এক বিষয় দিছইন আমার ভাইয়াইন্তে, আমি অখান আইতাম চাইরাম। 23 বছর বয়সে নবীজি দ্বীনর দাওয়াত দিলা, ঐতিহাসিক বিদায় হজ্জর ভাষণো নবী কামলিওয়ালায় এক পর্যায়ে আইয়া নবীজিয়ে সাহাবী অকলরে জিকাইলা, সাক্ষী মানলাও আমার সাহাবী অকল, আপনারা কউক্কা, আমি রহমতুল্লিল আলামিনরে আল্লায় যে দ্বীনর গুরু দায়িত্ব দিয়া দুনিয়াত পাঠাইছলা, এই দায়িত্বটুকু কি আমি নবীজিয়ে সঠিকভাবে আঞ্জাম দিতে পারছি? সমস্ত সাহাবী অকলে এক বাক্যে জবাব দিলা, "ইয়া রাসূলুল্লাহ, আমরা সাক্ষী দিয়ার আল্লার পক্ষ তনে আপনে যে গুরু দায়িত্ব লইয়া আইছলা নবী গো, আপনে সঠিকভাবে তা পালন করছইন।" বড় করি কউক্কা সুবহানাল্লাহ। সাথে সাথে পরওয়ারদিগারে আলমেও কুরআন শরীফর আয়াতে কারিমা দিয়া জিবরিল আমিনরে আল্লায় পাঠাইলা, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا।" আল্লায় ঘোষণা দিলাইলা, "হাবিব, আজকে আমি আল্লায় আমার পক্ষ তনে সমস্ত রহমত নিয়ামত দিয়া আমার দ্বীনরে আমি পরিপূর্ণ করিয়া দিলাইছি।" তাইলে তো আর ই জমিনো দ্বীনর প্রচার প্রসারর কুনু দরকার নাই। মাতইন না সাব। না। 23 বছর বয়সে নবীজি, 63 বছর বয়সে নবীজিরে আল্লায় জমিন তনে উঠাইলিলা। নবীজির ইন্তেকাল মোবারক অইগেলো। কিন্তু নবীজির রাখিয়া যাওয়া আল্লার দ্বীনর কাজ কি বন্ধ অইগেলো নি না চলছে? চলছে। আল্লার ওয়াস্তে মাতউক্কা। চলছে। কেরা চালাইছে? বলে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বারা, নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুবারক হাত দ্বারা যে মানুষগুলা সোনার মানুষ হিসাবে, অতুলনীয় মানুষ হিসাবে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আন, যারার উপরে আল্লাহ রাজি, আল্লাহও তারার উপরে রাজি, আর তারাও আল্লাহর উপরে রাজি। সুবহানাল্লাহ। তারার কাজ কর্ম দিয়া যেরা আল্লাহরে খুশি করছইন, আল্লাহ তারার উপরে আল্লাহ সন্তুষ্ট অইগেছইন। এমন সোনার মানুষ অকল, যারার উদ্দেশ্যে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর অসংখ্য হাদিস, নবীজিয়ে সমস্ত সাহাবী অকলরে উদ্দেশ্য করিয়া জগৎবাসীর উম্মত অকলরে জানাইয়া সতর্ক করিয়া দিয়া যাইন, "من أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم।" যারা আমার সাহাবী অকলরে মহব্বত করলো, তারা যেন আমি নবীরে মহব্বত করলো। ই হাদিসর শেষ অংশে আছে, যারা আমি নবীরে মহব্বত করলো, তারা আল্লাহরে মহব্বত করলো, আর যারা আল্লাহরে মহব্বত করলো, তারার ঠিকানা জান্নাত। তাইলে এমন মানুষ যেরা আল্লাহরে খুশি করছইন, নবীরে খুশি করছইন, আর নবীয়ে কইরা এরার উপরে আমার আল্লাহ রাজি, আল্লাহ তারার উপরে এত সন্তুষ্ট, আমি নবী তারার উপরে এত সন্তুষ্ট, আমি নবীয়ে কইয়া যাইয়ার, যেহেতু নবীর কথা, নবীর কথা ব্যক্তিগত নায়, নবীর কথা মনগড়া নায়, নবী ما ينطق عن الهوى إن هو إلا وحي يوحى। আল্লার রসুলে যত কথা কইন, প্রত্যেকটা কথা আল্লার পক্ষ তনে ওহী পাইয়া কইন। অতএব নবীর কথা আল্লার পক্ষ তনে ই কথা। ও আমার উম্মত অকল, যারাই আমার নবীর, আমার সাহাবী অকলরে মহব্বত করবায়, তুমি তাইন তারার মহব্বত করছো নি, আমি নবীরে মহব্বত করছো, আমি নবীরে মহব্বত করছো নি, আল্লারে মহব্বত করছো, আল্লারে মহব্বত করছো নি, তুমার তানোর ঠিকানা জান্নাতি বানাইয়া নি। দয়াল নবী শত্রুরে একবার কইন নি, কইলে আর ইগু কান্দাত আইবো নি। আমরা চাই না আমার নবীর দুশমন কুনু মানুষ অইতো। আচ্ছা, হাছা কথা কও না ভাই, পানির ছেদ মারলে কুন জাগাত পড়ে? একদিন মারিয়া দেখছলা নি? মারা লাগে না, আইডিয়ায় বুঝা যায়। নাকি না? এরদায় নবীর শত্রুরা কইয়া জীবনে কেউরে কওয়ার দরকার নাই। হে তার যুদি ক্ষতি করে, তে তার নিজর পাও নিজে কুড়াল মারে। ঠিক নি ভাই? আমরা তানরে কই না তাইন নবীর শত্রু অইতা। তবে যেইন বুঝিয়া উনিয়া অইরা, তাইন জানিয়া রাখইন জানো, চাচা যে মুখে খাইতে অইছে, অউ মুখেউ থাকবা। কারণ ইন বায় তানরে কেউরে ফিরাইল যাইতো নায়। আল্লায় হেদায়ত করতা, কউক্কা আমিন। আমিন। সম্মানিত হাজিরিন, রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবা একরাম, সোনার মানুষ অকল আল্লার নবীয়ে থইয়া গেলা। এরার উছিলা আল্লার দ্বীন, দ্বীনর কাজ চলছে না চলছে না? চলছে। মাতউক্কা, চলছে নি? চলছে। চলছে। হযরত উমর রাদিয়াল্লাহু, সাইয়েদনা উমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত অর্ধ পৃথিবী মুসলমান অকলর শাসন। সুবহানাল্লাহ। নবীর সাহাবী অকলে এমন সোনালী অধ্যায় রচনা করিয়া গেছইন, যা পৃথিবীর ইতিহাসো অবিস্মরণীয়, অতুলনীয়, যেগুলার কুনু তুলনা দুনিয়ার আধুনিক বিজ্ঞানর যত বড় বড় মানুষ অকল বারইরা, এরা অবাক অইযায় যে হি সময় তো কম্পিউটার আছিল না, হি সময় তো মোবাইল আছিল না, কিন্তু এরারে আল্লায় কি অলৌকিক ক্ষমতা দান করছিল। এরা মদিনা মুনাওয়ারাত থাকিয়া বিশ্ব জগৎটারে জয় করিয়া নিছে। সুবহানাল্লাহ। সম্মানিত হাজিরিন, এরাও এক সময় আল্লার হুকুম অনুযায়ী কুল্লু নাফসিন যায়িকাতুল মাউত, মরার স্বাদ গ্রহণ করা লাগে হিসাবে জমিন ছাড়িয়া এক সময় তাইন তাইনও যাওয়া, মাতউক্কা, তারাও যাওয়া লাগছে। তাইন তাইন দুনিয়াইতনে যাইবার লগে লগে জমিনো দ্বীনর কাজ বন্ধ অইগেছে? মাতো বা ভাই, আমি একটু না আটাইয়া আনলে আমার মূল কথাত আইতাম পারলাম না, বুঝানির স্বার্থে একটু পিছন তনে আবার। এরা দুনিয়াইতনে যাওয়ার বাদে দ্বীনর কাজ বন্ধ অইগেছে? কেনে? বুলে, না, এরার দ্বারা আল্লায় আরক গুরু সোনার মানুষ তৈরি করাইছে। যেরারে ইসলামর ইতিহাসে কয় তাবি অকল। দয়া করি কউক্কা, এরার নাম কিতা? তাবি অকল। এরা তাবি অকল। হেরার দ্বারা আল্লায় আরক গুরু মানুষ তৈরি করাইছইন, তবে তাবি। এই যে একটা ধারাবাহিকতা, সিরিয়াল, এই সিরিয়াল অনুযায়ী পরওয়ারদিগারে আলমে যদিও আমার নবীরে দিয়া, "মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহি ওয়া খাতামান নাবিয়্যিন।" আমার নবীরে দিয়া আল্লায় নবুয়তির দরজা খতম করিলাইছইন, কিন্তু আল্লার দিন বন্ধ অইছেও না, কিয়ামত পর্যন্ত অইতো নায়। এই ধারাবাহিকতাটা, এই কাজটা, আল্লার দিনর দাওয়াতটারে কিয়ামত পর্যন্ত চালাইয়া যাইবার লাগি আল্লায় এক গুরা মানুষ তৈরি করিয়া রাখছইন, রাখবা। আর কিয়ামতর আগ পর্যন্ত যারা ই জমিনো আল্লার দিন প্রচার করিয়া যাইবা, এরা অইলা ওয়ারাসাতুল আম্বিয়া, হক্কানি সালিহিন, আল্লার নেককার মায়ার বন্দা, আল্লার মকবুল ওলি অকল। জুরে কই সুবহান। দয়া করি কইবানি সুবহানাল্লাহ। ই বিশ্বাস আমরা রাখিনি? মাত্তা না, ই বিশ্বাস আমরা রাখিনি? কেনে? মোল্লায় ওয়াজে উঠিয়া কর, ওলি আল্লাহ বলতে কিছুই নেই, আর না হয় সকলেই ওলি। এসব কিলাবে ওলি? কুনাকুনি যেন কইলে বুলে, ওয়, আল্লায় কইছইন, "আল্লাযিনা আমানু ওয়া কানু ইয়াত্তাকুন।" যারা ঈমান আনবো আর তাকওয়া অবলম্বন করবো, সব আল্লার ওলি। ইখান তো হাছা। মাত্তা নাই। ইখান তো হাছা। ই কথা হাছা, যারা ঈমান আনবো আর তাকওয়া অবলম্বন করবো, এরা আল্লার ওলি। সব মানুষ। ই বেটা আইয়া কয় বুলে, "এই পুলিশ আইছে, পুলিশ আইছে।" বুলে, "পুলিশ আইছে?" কইয়া হুরুতাইন বাক্কা গিয়া দলে এক ফুয়ায় আর ফুয়ারে উঠিয়া কয়, "পুলিশ কইবে, ইতা তো দেখি মানুষ।" বুলে, "জি অয়, মানুষর মাঝে, এর মাঝে একটু আলাদা লেবাসে, আলাদা সুরতে, এরার মান মর্যাদা আর আমার লাখান সাধারণ মানুষ রইছইন না।" আমি খুব সংক্ষেপে আমার মূল বিষয়টা যাই। ওলি, দয়া করি কইবানি শব্দটা কিতা? ওলি। ওলি শব্দটা অইলো এক বচন, এর বহু বচন অইলো আউলিয়া। আউলিয়া। আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, ওলি শব্দ এক বচন, বহু বচন? আউলিয়া। আউলিয়া। ওলি শব্দের প্রথমত তিনটা অর্থ। যুবক ভাইয়াইন, একটু জবাব দিও রে বা দয়া করি। ওলি শব্দের কয়টা অর্থ? তিনটা। ওলি শব্দের এক অর্থ অইলো বন্ধু, ওলি শব্দের এক অর্থ অইলো অভিভাবক, ওলি শব্দের একটা শাব্দিক অর্থ অইলো পথ প্রদর্শক। ওলি বলতে একজনকে বুঝায়, আউলিয়া, ওলি সকল বা ওলিগণ। ওলি শব্দের শাব্দিক অর্থ অইলো বন্ধু, পারিভাষিক অর্থে ওলি শব্দের বন্ধু অর্থ দি কিতা ধরাইল অইছে? যে যার জিন্দেগিটা তালাইন চলার পথে মন খুশি মতো, শয়তানর ইচ্ছা মতো, নিজর নফসর ইচ্ছা মতো, খায়েশ মতো জীবন চালাইন, এইন আল্লার বন্ধু? জি না। যে মানুষটার জীবন চলার পথে খাওয়া তনে শুরু করিয়া ঘুমানি পর্যন্ত প্রত্যেকটা বিষয়, দুলনা তনে কবর পর্যন্ত, খানি পানি, গোসল, চলাফিরা, কথাবার্তা, জীবনর প্রত্যেকটা বিষয়রে একজনর সন্তুষ্টি অর্জনর চিত্তে, একজনরে সন্তুষ্ট করার লক্ষ্যে জীবন পরিচালিত করইন, এইন সাধারণ মানুষর মাঝে হউক্কা, কিন্তু যেই দিন তাইন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ এই কালিমা পড়িয়া আল্লাহর উপরে বিশ্বাস, নবীর উপরে বিশ্বাস, মালাইকার উপরে বিশ্বাস, কিতাবর উপরে বিশ্বাস, মরার পরে জিন্দা অওয়ার উপরে বিশ্বাস, পরকালর উপরে বিশ্বাস, অর্থাৎ সারা মিলাইয়া সঠিকভাবে ইমানরে লালন করিয়া আল্লাহর গুলামির জিন্দেগি মতো নিজর ইচ্ছার জীবনরে খাটাইয়া চালাইয়া যাইন, এইন প্রকৃতপক্ষে আল্লাহর বন্ধু। সুবহানাল্লাহ কইতা নায়? এখন আমারে চিন্তা করলে দেখবা আমি আল্লাহর কয় লম্বর বন্ধু। আমারে যদি জিগাইন ফজর অক্ত কিতা করো, বুলে আমার সরকাতর টান দেই। মাত্তা নাই। আমরা 100-র মাঝে 90 জন বিয়ানতুয়ালা ফজর অক্ত ঘুমো, বাড়ির বাইরে দেখি আটিয়া উনো খালি হুম হুম খেছিরা। তাইন আল্লাহর বন্ধু? বন্ধু না বেন্দা? বেন্দা, বেন্দা। ও মনো রাখইন যেন। প্রকৃতপক্ষে বান্দা কারে কয় আর বন্ধু কারে কয়, একটু হিসাব মিলাই। বান্দা, যিনি বন্দেগি করেন কেবল আল্লাহর। সুবহানাল্লাহ কইতা না? বন্দেগি করেন কার? আল্লাহ। তানরে কিতা কয়? বান্দা। মাত্তা না যাও, বান্দা কয়। তানরে কিতা কয়? বান্দা। অর্থাৎ আমরা কই না নি, আল্লাহ, আল্লাহর বন্দা, অমুক আল্লাহর বন্দা। আল্লাহর বন্দা অইতে অইলে আপনার লগে শর্ত অইলো আপনার আল্লাহর বন্দেগি করতে অইবো, আল্লাহর গুলামি করতে অইবো। এর দা আব্দ আর মাবুদ। আব্দ অর্থ বান্দা, আব্দ অর্থ কিতা? আর মাবুদ মালিক। ওলা নাই যাব। যেইন বন্দেগি করবা কেবল আল্লাহর, তাকে বলে বান্দা। তাইলে যেইন বন্দেগি করতা নায় আল্লাহর, তানরে বান্দা কইতাম না দুয়ার বেন্দা কইতাম? এটা রাগ করইন না জানো, বান্দা আর বেন্দার মাঝে বেশ কম আছে। বান্দা আমরা সব, আমিও বান্দা, আপনেও বান্দা, হেইনও বান্দা, হেইনও বান্দা, বিস্কুটি চাও বান্দা, শাহজালাল চাও বান্দা, সব বান্দা। কিন্তু আমি বান্দা, বান্দাও রইছি, আমি বান্দা, বেন্দা অইগেছি, আমি বান্দা, বন্দেগি ঠিক মতো করতাম পারিয়ার না। অথচ আল্লাহর কিছু বান্দা অকল আছইন, যেরা আল্লাহর বন্দেগি আল্লাহর হুকুম মতো করার বাদেও, আল্লাহর ফরজ বিধান মানার পরেও, আল্লাহর না কওয়াতে, আল্লাহর না চাওয়াতে নিজর ইচ্ছা এমন কিছু কাজকর্ম, এমন কিছু কাজ অকল তারা চালাইয়া যাইন, যে কাজর কারণে আল্লাহ সন্তুষ্ট অইয়া এরারে আর বান্দার স্তরো না রাখিয়া এক সময় আল্লায় তার বান্দারে প্রিয় বানাইয়া তার বন্ধুতে রূপান্তরিত করে। না বাবা, ইয়ান জুরে কউক্কা সুবহানাল্লাহ। ইখানরে বুঝাইতে অইলে মানে বাট্টি করি এক বাস্তব উদাহরণ দিলে কিছুটা বুঝতা পারবা। আপনার লগে আমার প্রথম সাক্ষাৎ, আপনারে দেখিয়াউ আমি বন্ধু বানাইলিমু তো? মাত্তা নাই। একটা মানুষ চাকরি করে, আমারে আপনার বাড়িত চাকরিত রাখছে, বেতন কত? 10,000। কাম কিতা? সকাল 10টা তনে বিকাল 4টা পর্যন্ত আমার দোকানদারির ডিউটি করা। আল্লাহ আস্তে জবাব দেইন জানো। আমি আইজ 20 বছর ধরি দোকানদারি করিয়া, তুমি আব্দুল আহাদর লাখান যতরেউ রাখছি, অলা রাখছি, 10,000 বেতন, সকাল 10টা তনে 4টা পর্যন্ত ডিউটি। তাইলে তো আমার ডিউটির টাইম বান্দা। সকাল 10টা তনে 4টা পর্যন্ত আমি ডিউটি আদায় করিলে তো আমার কাজী সাবর আমার উপরে কুনু আপত্তি নাই, বেতন দিতেও কুনু অসুবিধা নাই। কিন্তু আমি বেতন পাইয়া টাইম মতো ডিউটিত বেড়াছেড়া করি, কুনুদিন মাথার বিষ, কুনুদিন পেটো বিষ, কুনুদিন নাকো বিষ, কুনুদিন ফোনে চাচার বাড়ি, কুনুদিন মইর বাড়ি, কুনুদিন পার্কো। কিতা মনে করইন, মাস ফুরিয়াল বেতন পাইমু তো ঠিক মতো? মাতইন জানো? কাম করলে না পাইতা। মালিকর মন আমার উপরে খুব খুশি। বেতন দিয়া আরো লগে বোনাস আরো 2-4 হাজার দিব তো, লগে কিল ফ্রি। ঠিক নি না? ঠিক না? আবার এক গুরু মানুষ আছে, এরা দেরি দিছে পারইন না, তবে সকাল 10টা তনে 4টা পর্যন্ত ডিউটি ঠিক মতো পালন। আমরার সবর লাগি কিন্তু নমাজ পাঁচ ওয়াক্ত ফরজ। এক গুরু আছইন, তাইন এক ওয়াক্ত পড়ইন, তিন ওয়াক্ত নাই, তিন ওয়াক্ত পড়ইন, দুই ওয়াক্ত নাই, দুই ওয়াক্ত পড়ইন, তিন ওয়াক্ত নাই। এক গুরু আছইন, সপ্তাহে যেদিন বালা লাগে এদিন পড়ইন, নাইলে নাই। আরক গুরু আছইন, শুক্রবারে দুই রেকাতর লাগি যাইন, আরলে নাই। জানি না ই কোয়ালিটি আছে নি না। আল্লাহ দে জুরে মাতো রে ভাই। আছে নি? হে বেটা সারা সপ্তাহ দুই রেকাত ঠিক রাখছে। তাও কোন টাইমে? ইমাম সাব যে সময় ফাজকুরুনি আজকুরুকুম বাইসা পুলর উপরে। মাতইন না দেখি। গুরুত গুরুত গিয়া হামাইরা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ", সালাম ফিরাইয়া দেখা যায় বাইসা মসজিদর উঠানো গিয়া বাম্পার দৌড়াই দিছে। ইলা মুসলমান নাই আমার দেশে? হে এমন বাটে দুই রেকাতর লাগিয়া, বুঝা যায় আল্লাহ ইয়া বুকসি মল্লর পুরো আটকি গেছে, আল্লাহরে আগুইয়া লইয়াত গেছে, ও তার দুই রেকাতে আগুইয়া লইয়াছে। নাউজুবিল্লাহ। আল্লাহ তুমি আমরারে মাফ করিও। ইলা মানুষ আছইন নি না নাই? আছইন, আছইন। আরেক গুরু আছইন, তাইন এমনে নমাজ পড়ইন না, শুক্রবারে পড়ইন না, মাঝে মাঝে পড়ইন। তবে মাঝে মাঝে নির্বাচন আইলে তাইন হুনছি প্রার্থী অইছতা, মাশাআল্লাহ, এখন নয়া টুপি, লাম্বা পাঞ্জাবি লাগাইয়া মাঝে মাঝে মসজিদ মুখা। জানি না আছে নি না নাই? আছইন নি? এখন বুঝিয়া থাকলে কউক্কা যাইন, এইন সকাল 10টা তনে 4টা পর্যন্ত মালিকর ডিউটি যেলা পালন করার কথা, এইন আল্লাহর দেওয়া ডিউটি ঠিক মতো পালন করছইন? মাত্তা নাই, পালন করছইন? তে এইন বান্দার স্তরর অইতা পাররা? আরেক গুরু আছইন, পাঁচ ওয়াক্তি নমাজ টাইম মতো পড়ইন। ইখানর বাস্তবতার লগে মিলাইলে তো গিয়া সহজ অইবো। তানরেও আপনে রাখছইন সকাল 10টা তনে 4টা, কিন্তু আল্লাহর বন্দা আইয়ে 9টার সময় আপনার দোকান খুলাত। আপনে আইয়া দেখইন যে দোকানর সবতা ঝাড়িয়া উড়িয়া, ঘর দুয়ার সাফ করিয়া, সুন্দর করিয়া, একেবারে গোলাপ জল উলাপ জল মারিয়া বেটা ঘর দুয়ারে ঠিক করি একেবারে কেশ উশ ধইয়া মুছিয়া রেডি করছে। 10টাত আইয়া আপনে ই পরিবেশ দেখি আপনার মনো খুশি আইবো না আইতো না? আইবো, খুশি আইবো। মাততা না? ইয়ো, খুশি আইবো। যাইবারগির কথা 4টার সময়, দোকানো লাগছে বিকি, বিকির ঠেলা অই যার সন্ধ্যা 7টা 8টা। এর বাদে বেটা যাইতো করি খেসমেস করে না। মাস ফুরিলে আনলে ই বেটার বেতন দিতে আপনে মুরামুরি করবা। জি না। মাততা না? জি না। কেনে? লে না, সময় মতো ডিউটি করিয়াও আরো দেরি করের। ই বেটারে ইদর কালো আইলে আরো বোনাস দেবার দরকার। জি। মাতউক্কা চাই। ইলা কিছু মানুষ আছইন গো ভাই। আপনেও আল্লার বন্দা, আমিও আল্লার বন্দা, শাহজালাল সাব আল্লার বন্দা, কিন্তু শাহজালাল সাব শাহজালাল এত সহজে অইছইন না। বিস্কুটি সাব এত সহজে বিস্কুটি সাব অইছইন না। ফুলতলি সাব এত সহজে ফুলতলি সাব অইছইন না গো ভাই। এরার জীবন তালাশ করিয়া দেখউক্কা, এরার জীবনে কি মেহনত করছইন। পাঁচ ওয়াক্তি নামাজ তো পড়ার লাখান পড়ছইন, লগে অইয়া আমরা ফজর ওয়াক্ত ঘুমো, তারা ফজরর 2-4 ঘন্টা আগ তনে উঠিয়া আল্লাহ আল্লাহ করাত লাগিগেছইন। আমরা যে সময় ঘুমাইয়ার, ই সময় তারা তাহাজ্জুদ পড়লা। আমরা ফজরর বাদে একটু সময় ঘুমাইবা, চক্কর দিবার কথা, ঘুমাইবার কথা, আমরা ঘুমাইয়ার, ইচ্ছা মতো ঘুমাইয়ার, তারা ফজরর বাদেও ঘুমাই দিরা না। সূর্য উঠার বাদে চাশতর নামাজ, ইশরাকর নামাজ অতা পড়লা, তসবি তাহলিল কররা, জিকির আজকার কররা, এমন ভাবে ডিউটি পালন কররা, যার কারণে যেহেতু আল্লার ওয়াদা অনুযায়ী প্রত্যেক দিন শেষ রাতিতে আল্লাহ নিজর আসমানো আইয়া মুমিন বান্দা বান্দি অকলরে, আল্লার প্রিয় বান্দা বান্দি অকলরে আল্লায় খুশি করার লাগি নিজর পক্ষ তনে ডাকইন, "হাল মিন সাইলিন, হাল মিন মুস্তাগফিরিন", কেউ আছোনি আমার গেছে চাও, তুমার চাওয়া আমি পূরণ করমু, তুমি মাফি চাও আমি তুমারে মাফ করিয়া দিমু, তুমি ধন চাও তুমারে আমি ধন দিমু, তুমি ইজ্জত চাও তুমারে আমি ইজ্জত দিমু। যে সময় আল্লায় দিতা চাইন, ই সময় আমরা কম্বল উড়িয়া ঘুমাই, আর ইতা আল্লার বন্দা অকল ঠান্ডার মাঝে উঠিয়া আল্লার গেছে কান্দাকাটি করইন। এরার একদিন দুই দিন, এক মাস দুই মাস, এক বছর দুই বছর, এক যুগ দুই যুগ, এমন ভাবে কান্দাকাটি আরম্ভ অইছে। প্রত্যেক দিন রাত্রে কান্দইন আর কইন, "আল্লাহ, তুমি দয়া করো, তুমি মায়া করো, তুমি তুমার মায়ার বন্দা অকলর লগে শামিল করো।" কইতে কইতে আল্লার দেওয়া আর বন্দার খোয়া এমন ভাবে মিলছে, এইন আছলা সাধারণ এক মানুষ, এক সময় এইন আর সাধারণ না থাকি আল্লার প্রিয় বন্ধুতে রূপান্তর। সুবহানাল্লাহ। অইতা পারইন নি না পারইন না? পারইন। যখন এইন আল্লার বন্ধু অইযাইন, সত্যি করি কউক্কা, এন ক্ষমতা আর আমার ক্ষমতা এক সমান থাকে? না। মাততা না? না। আমার মাত জানি না, বুঝরা কি বুঝরা না? না। আমি বেশি কঠিন মাতিয়ার নি সাব? না। একটু জবাব দেইন চাইন। আপনার লগে যুদি মন্ত্রীর সম্পর্ক থাকে, আপনে যুদি মন্ত্রীর ডাইনাত বন্ধু অইন, তে আশা করি কউক্কা চাইন, আপনে সংসদ ভবনো যাইতে কুনু আপত্তি আছে নি? না। আপনে প্রধানমন্ত্রীর লগে সাক্ষাৎ করতে কুনু অসুবিধা আছে নি? আর যুদি আপনার লগে মন্ত্রীর কুনু সম্পর্ক থাকে না, আর এমনে আপনার যুদি লেবাস উবাস, কুট সুট কুট, ইতা বালা পুসপাস, যুদি চশমা উশমা ঠিক থাকে, চাইলেও আপনে সংসদ ভবনো গিয়া হামাইতে পারবা। না। কিচ্ছু কামে আইতো নায়, চাচা। কিচ্ছু কামে আইতো নায়। হাছা করি কউক্কা চাইন, সম্পর্কে মানুষ আগুয়াইতো পারে না পারে না? আল্লার লগে বন্দার সম্পর্ক অইলে ই বন্দার ক্ষমতা আর আমার ক্ষমতা এক সমান থাকে? এরদায় আমি ইনো যাইবার আগে আরবার আমার অউ দুইটা কথার অর্থ ভাঙ্গিয়াই। সহজে বুঝিয়া থাকলে জবাব দেউক্কা। সব মানুষ আমরা আল্লার বান্দা, কিন্তু আল্লার বন্দেগি গুলামি করতে করতে এক সময় বান্দা চাইলে আল্লার বন্ধু অইবার সুযোগ আছে নি না নাই? আছে। জুরে কউক্কা, আছে নি না নাই? আমরা জেনারেলটা মাতিয়ার, পার্সোনাল প্রাইভেট ইকটা মাতিয়ার না, কারণ প্রাইভেট কিছু ব্যাপার আছে। আল্লায় চাইলে বিশেষ ক্ষমতায় যেসারে যে কেউরে মুহূর্তর লগে অলি বানাইলতো পারে, ইকটা অইলো প্রাইভেট বিষয়। আমরা জেনারেল মাতিয়ার, সর্বমহলে প্রযোজ্য, সবার ক্ষেত্রে ই বিষয়টা, ই সুযোগটা আল্লায় দিছইন নি না দিছইন না? দয়া করি মাতুক্কা, দিছইন নি? হে যুবক বন্ধু, আপনে চাইলে আল্লার বন্ধু অইতা পারইন, একটু মেহনত রিয়াজত করুক্কা। ঠিক নি না ঠিক না? 2 নম্বরে অইলো, অলি শব্দের অর্থ অইলো অভিভাবক। আল্লার ওয়াস্তে জবাব দেউক্কা, অলি শব্দের আরেক অর্থ কিতা? অভিভাবক। অভিভাবক বলতে আমরা কি বুঝি? বুলে একজন বাচ্চার অভিভাবক তার মা বাপ। তার মা বাপ, তার মুরব্বি। আল্লার ওয়াস্তে মাতুক্কা, তার মুরব্বি না কিতা? হাছা করি কউক্কা, বাচ্চার মুরব্বি কুনু সময় চাইবা নি তার বাচ্চার লাইফ খারাপ অইতো না সুন্দর অইতো? সুন্দর অইতো চাইবা। জি? সুন্দর অইতো। বাচ্চার লাইফটা সফল অইতো না বিফল অইতো? সফল অইতো। সফল অইতো। অলা নায় সাব? অলি আল্লারে কুন অর্থ কওয়া অইলো? অভিভাবক। আইউক্কা, সভাপতি সাব আউক্কা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. সময় কয়টা পর্যন্ত আপনারা? আপনার ওয়াজ হুনবার লাগি মানুষ খালি আইরা। এ যে আইবা, অখন তো খালি নি শেষ অইছে। খালি আইরা মানুষ, খালি আপনার ওয়াজ হুনবার। এর বাদে আমার এক টাইম বান্ধিয়া দিন যান, নাইলে এসে বিরক্ত অইবা আর মনে মনে গালি অইবা। মানুষ বিরক্ত অইতা নায়, আপনার ওয়াজ আপনারা আমারে জবাব দেউক্কা সাব অকল। ওলি আল্লাহর আরেক শব্দের অর্থ কিতা? ওলি শব্দের আরেক অর্থ অইলো অভিভাবক। দয়া করি কউক্কা, আরেক শব্দ কিতা, অর্থ কিতা? অভিভাবক। অভিভাবক। অভিভাবক কারে কয়? ওলি আল্লাহরে কেনে অভিভাবক কওয়া অইলো? যে সময় আল্লাহর কুনু প্রিয় বান্দা নিজরে আল্লাহর পথর গুলামির জিন্দেগি নিজর মাধ্যমে মকবুলিয়ত হাসিল করার সুযোগ অইযায়, তখন তাইন তানরে শুধু আল্লাহর গুলামির মাঝে রাখতা চাইন না। কথাখান বুঝইন জানি। যখনই আল্লাহর কুনু বান্দা আল্লাহর গেছে মকবুল অইযাইন, তখন শুধু তাইন বেহেস্তো যাইবার লাগি তাইন আল্লাহর গুলামিত থাকতা চাইন না। তাইন চিন্তা করইন, যে মানুষটা আমারে মায়া করে, যে মানুষটা আমার কান্দাত আয়, উচিত অইয়া থাকলো এই মানুষটারে গুনার তনে বাঁচাইয়া আল্লাহর গুলামির জিন্দেগি যদি করাইয়া সত্যিকার একটা সফল জীবন যদি আমি দিতে পারি, তাইলে এই মানুষটা জান্নাতি অইযায়। বুঝিয়া থাকলে জবাব দেইন জানো। প্রকৃতপক্ষে আল্লাহর ওলি যেরা, এরা মানুষরে একজন বাবা হিসাবে সন্তানর দায়িত্ব যেভাবে অভিভাবক হিসাবে নেইন, একজন ওলি আল্লায় অলা তান মুরিদর দায়িত্ব নেওয়ার লাগি আগ্রহী থাকইন নি না থাকইন না? থাকইন, আগ্রহী থাকইন। জবাব দেউক্কা, থাকইন নি না থাকইন না? ফুলতলি সাবরে আপনারা যারা দেখছইন, কউক্কা, আল্লাহর ওলি দুনিয়ার যত জাগাত, যে জাগাত মাহফিলো গেছইন, মাহফিল বাদে লাস্টে কয়েকটা কথা কইতা আমার আল্লাহর মুর্শিদে, পীর মুর্শিদ ফুলতলি সাবে, আল্লাহর ওলিয়ে কইতা, "বাবা অকলরে, পাঁচ ওয়াক্তি নামাজখান শান্তি মনে পড়িও, পড়ার বালাই দেখলে খুশি অইও, 200 বার দুরূদ শরীফ পড়িও, 100 বার ইস্তেগফার শরীফ পড়িও, মুরব্বি অকলরে, বড়রে সম্মান করিও, ছোটরে মায়া করিও।" আল্লাহ সাক্ষী রাখিয়া কউক্কা, ই কথাগুলা কইতা নি না কইতা না? ইয়ো, কইতা। আত তুলিয়া কউক্কা, কইতা নি না কইতা না? ইগুলা কেনে কইতা? আল্লাহ। জিন্দাবাদ, জিন্দাবাদ। আমার কথাখান বালা করি লক্ষ্য করউক্কা। ফুলতলি সাবরে আল্লাহর মকবুল ওলি হিসাবে আমরা জানি। আর আল্লাহর ওলি যেনো যাইতা, কুলাউড়া থাকউক্কা, বকশীগঞ্জ থাকউক্কা, ফেঞ্চুগঞ্জ থাকউক্কা, নিশ্রীমঙ্গল থাকউক্কা, হবিগঞ্জ থাকউক্কা, নোয়াখালী থাকউক্কা, দেশো থাকউক্কা, বিদেশো থাকউক্কা, যেনো যাইতা তাইন ই কথা ইকনাইন কইতা। মাত্তা নায় সাব? ই কথা ইকনাইন কইতা। কেনে কইতা? বুলে, আমি চাই আল্লাহর বান্দা অকলে নামাজখান ঠিক করি পড়উক্কা। কেনে? নবীজির হাদিস, "আসসালাতু মিফতাহুল জান্নাহ।" জান্নাতো যাইতে অইলে জান্নাতর তালার চাবি লাগবো। এই তালা খুলতে অইলে চাবির নাম অইলো নামাজ। অতএব আমারে যারা বালা পাও, ও আমার মুরিদ অকল, ও আমার বাবা অকল, ও আমার ভাই অকল, ও মুসলমান ভাই অকল, তুমাতানর গেছে আমার অনুরোধ, নমাজখান শান্তি মনে পড়িও। আল্লাহর ওলিয়ে ই কথা কইতা নি না কইতা না? কইতা। অর্থাৎ আমরারে জান্নাতো যাইবার লাগি পথ দিতা নি না দিতা না? না। আউক্কা। আল্লাহর ওলিয়ে কইতা, পড়ার বালাই দেখলে খুশ অইও। ই চাবিটা বড় মারাত্মক চাবি। দুনিয়াত যুদি বড় অইবার চাইন, এক নম্বরে সহি নিয়ত করউক্কা, আমার দ্বারা, আমার মুখ দি, আমার আত দি, আমার চউখ দি, আমার পাও দি, আমার দ্বারা কুনু মানুষর ক্ষতি হউক, ইখান আমি চাই না। ঠিক। জানি না আমার কথা বুঝরা কি বুঝরা না। মনরে সুন্দর করউক্কা। ও ভাই, এ রে, কুটকুটি করিস না, না, বো। বো। আর রাখলায় না বিজালা করিয়া। দেখইন জানো যে কুনু এক দিশায় মাত ধরলে এলোমেলো অইগেলে সাব অকল মন, আমরা তো আর ভাই মুখস্থ কিচ্ছু লইয়া উঠিছি না যে অনাইন মুখস্থ কইয়া কইয়া বুর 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 দিছে। তা আল্লায় জুয়াইয়া দে, আমি তো কইতাম তো চেষ্টা করি, আর আমার বিষয়র উপরে আমি একটু আপনারারে, আমার বিষয়টারে একটু অইলেও অবগত করার। আমার মাত বুঝরা নি সাব? প্রকৃতপক্ষে বুঝিয়া থাকলে জবাব দেউক্কা। ফুলতলি সাবে তান মুরিদ অকলরে আল্লার মায়ার ওলিয়ে আল্লার বন্দিয়ে আমরারে জান্নাতো যাইবার লাগি যত কাম করলে মানুষর দুনিয়া আখেরাত সফল অইবো, একজন অভিভাবক হিসাবে আমরারে আল্লার অলিয়ে কইতা নি না কইতা না? কইতা। জবাব দেউক্কা, কইতা নি না কইতা না? কইতা নি? তাইলে বুঝা গেল প্রকৃতপক্ষে একজন আল্লার অলি মানুষরে জাহান্নাম তনে বাঁচাইয়া জান্নাতো নিবার একজন অভিভাবক। জুরে কইন সুবহান। 3 নম্বরে অলির আরেক অর্থ অইলো পথ প্রদর্শক। আল্লার ওয়াস্তে জবাব দেউক্কা, অলির আরেক অর্থ কিতা? পথ প্রদর্শক। পথ প্রদর্শক অর্থ কি? বলে, যেইন সঠিক পথ দেখায়। সঠিক পথ কুন পথ? ভুকশিমইল তনে কুলাউড়াত যাইবার পথ? জি না। ফেঞ্চুগঞ্জ যাইবার পথ? জি না। জমিন তনে জান্নাতো যাইবার পথ। ইহদিনাস সিরাতাল, পড়উক্কা, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল্লাযিনা আনআমতা আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রাফিকা। যে পথ নবী অকলর পথ, যে পথ সাহাবী অকলর পথ, সিদ্দিক অকলর পথ, সত্যবাদী অকলর পথ, শহীদ অকলর পথ, আল্লার প্রিয় বান্দা অকলর পথ, এক কথায় যে পথটা অইলো জান্নাতি পথ। একজন প্রকৃত অলি আল্লাহ যেইন, এইন জীবনে একজন পথ প্রদর্শক হিসাবে নিজরে প্রতিষ্ঠিত করতে অইলে পয়লা নিজে সঠিক পথর পথিক অইতে অইবো। জানি না আমার কথা বুঝইন কি না। আমরার দেশো বউত পীর আছে, হে নিজেও লাইন ঠিক নাই, মানষরে হে বেহেস্তো লইয়া যার। ইলা ঠিকাদার নাই নি আমরার দেশো? ও কয়েকদিন আগে ফুটকুরে এগু মরছে না নি? ইয়াহুম পেট। ও ঢাকার দেওয়ানবাগি এগু মরছে না নি বা? হে বেটা তার মুরিদ অকলরে কইতো, "তুমরা যেদিন আরশে আজিমে গিয়া আল্লাহ দেখবায়, তে সেখানে তুমরা আল্লাহকে পাবে না, আমাকে তুমরা সেখানে আল্লাহর সুরতে পাবে।" নাউজুবিল্লাহ, নাউজুবিল্লাহ। হেও পীর। মাতইন না দেখি। হেও পীর বা। ইলে পীর আছইন না নাই? অখন হাছা করি কউক্কা, হে নিজে সঠিক পথো আছে নি? মাতরা না, আছে নি? আমরার দেশো পীর আছে। আমরার দেশো পীর আছে, জিত্তা পীর, মরা পীর, ইতায় মানষর সেজদা লইরা। আমি নিজর চউখে দেখিয়া কইয়ার, কুনু মানষর হুনাহুনি কই না। জিত্তা পীরও পাইছি, মরা পীরও পাইছি, এখনো আছে বাংলাদেশো, এখনো আছে বাংলাদেশো। ইতা পীর অকলে নিজে সেজদা লইরা মানষর। নাউজুবিল্লাহ, আরো আস্তে কইন যায়। বুঝিয়া জবাব দেউক্কা, হে সঠিক পথো আছে তো? মাতরা না, সঠিক পথো আছে তো? আমরার দেশো 100-র মাঝে 90টা পীর পাইবায়, 90টা পীর পাইবায়, আনিস নিস দিস না। জানি না বুঝছইন কি না। খালি বাবা আমারে দে, যত বেশি দিবে তোর উপরে মর্যাদা উঠে গেছে। হাজমা আর্জেন্ট বেটা পীর বনি যাইবো। মাত বুঝাইতে পারছি নি? ইলা পীর আছইন নি না নাই? এখন যে নিজে সঠিক পথো নাই, হে আরবার আমারে সঠিক পথো কিতা আনতো? এটা পীর অলির আরেকটা অর্থ অইলো পথ প্রদর্শক, যিনি সঠিক পথ দেখান। এখন যিনি সঠিক পথ দেখাইতে অইবো, পয়লা তাইন নিজে সঠিক পথো থাকতে অইবো। মাতরা না? আমি গত সপ্তাত আছলাম মালয়েশিয়াত, আপনারা হয়তো জানইন, মালয়েশিয়াত আছলাম সফর। আমার এক অভ্যাস, আমি দুনিয়ার যে দেশেউ যাই, পয়লা গিয়া তুকাই অলি আল্লাহ কুন জাগাত। মালয়েশিয়ার রাজধানী অইলো কুয়ালালামপুর, পৃথিবীর একটা ক্লিন দেশ, মাশাআল্লাহ, খুব সুন্দর মুসলমানর দেশ। রাজধানী তনে প্রায় 250 কিলোমিটার দূরই একটা জাগার নাম অইলো মালাক্কা। মালাক্কা একটা সমুদ্রর সাইড, সমুদ্রর পারো গিয়া লামি, অন্তনে স্পিড বোটে গেলাম প্রায় 20-25 মিনিটর রাস্তা, একটা দ্বীপর মাঝে, দ্বীপ, সমুদ্রর মাঝখানো একটা দ্বীপ। আমরার যেলা সেন্ট মার্টিন আছে, সেন্ট মার্টিন গেছইন নি? মাঝে মাঝে চক্কর দেইন কেন? খালি বাড়িত কুরসি মুরগি লাখান বইয়া কিতা? সেন্ট মার্টিন দ্বীপ যেলা। তো হনো একটা দ্বীপ পাইলাম, আমি ইনো খবর লইয়া গেছি যে হনো একজন আল্লার অলি আছে। সুবহানাল্লাহ। হনো যাই লাখ দেড় লাখ টেকা খরচ করলাম, তে অন্তত পক্ষে আল্লার এক অলির জিয়ারত খান করি তো মনর তৃপ্তি মিটলো। সুবহানাল্লাহ। গেলাম যে, মাশাআল্লাহ। গিয়া তাইন সাইনবোর্ডটা পড়িয়া জান ঠান্ডা অইগেলো, এইন খানদানে রসুল, নবীজির বংশর মানুষ। সুবহানাল্লাহ। বড় পীর সাইয়েদনা হযরত আবু বকর, হযরত আব্দুল কাদির জিলানী মহিউদ্দিন গাউসে সান্দানী মাহবুবে সুবহানী কুতুবে রব্বানী সৈয়দ মহিউদ্দিন আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহির 18তম বংশধর। সুবহানাল্লাহ। সুবহানাল্লাহ। চিন্তা করলাম যে আইজ তনে 800, 850 বছর আগে এই সমুদ্রর ডিপর মাঝে ই আল্লার অলি আইলা কইতো? নিশ্চয় খানদানে রসুল, নিশ্চয় তান বাড়ি বাগদাদ শরীফ, না হয় মদিনা শরীফ। মাতইন না সাব। বড় পীর সাবর বংশধর হিসাবে হয় বাগদাদ শরীফ, না হয় মদিনা শরীফ, দুখান তনে এখান অইবো তো। আফসুস, আমি খুব ভালা করি চিন্তা করলাম বিষয়টা, যদিও লেখা আছে সাইনবোর্ডর মাঝে সারা স্টোরি। অবাক অইলাম যে আইজ তনে 850 বছর আগে এই আল্লার অলি জমিনো আইয়া কি কামটা করিয়া গেলা। সুবহানাল্লাহ, আজকের আধুনিক দুনিয়ায় স্পিড বোটে যাইতো, কিছু সময় কাটাইয়া যখন জাগাখানো গিয়া পৌঁছা যায়, একটু চিন্তা করলে মিলে যায়, আইজ তনে 850 বছর আগে অনিল জঙ্গল, না আছিল মানুষ বসতি, নিশ্চয় পশু পাখি, হিংস্র জানোয়ার অকল আছিল, সামুদ্রিক জানোয়ার অকল আছিল। এর মাঝে আল্লার অলি আইয়া ইনো আস্তানা গাড়িয়া, মাশাআল্লাহ, যে ইসলামর বাতি জ্বালাইয়া গেছইন, আজকে তান উসিলায় সারাটা হি এরিয়ার মাঝে ইসলামর পতাকারে আল্লায় উড্ডীন করিয়া দিছে। সুবহানাল্লাহ। সুবহানাল্লাহ। সবচেয়ে আশ্চর্যর বিষয় অইলো যে এইন ইনো আইলা কারণ কিতা? তো মনে মনে মিলাইলাম বলে, তে শাহজালাল ইনো আইলা কারণ কিতা? মাতইন না সাব। আমার বেআক্কলর বুঝ দিয়া আমি আমার মিলাইলাম যে শাহজালাল আইলো তো ইয়ামান তনে। আমি ইয়ামানর বর্ডারো গেছি। বর্তমানে হযরতে ওয়াইস করনী রাদিয়াল্লাহু তাআলা আনহুর মাজার শরীফ যেখান, ইখান যদিও ওমান পড়ছে সালালা, তবে একটা ইয়ামানর বর্ডার। ই এরিয়াটা একসময় ইয়ামেন আছিল। হউ জাগা তনে চিন্তা করলাম যে শাহজালাল সাব এত দূরই আইলা, কই গেলা, কুন জাগা তনে আইলা, দিল্লিত, এর বাদে আইলা কুমিল্লা জইয়া, এর বাদে আইলা সিলেট। এত দূর আওয়ার পিছনে কারণ কিতা? কারণ একটাই, ওয়াল্লাহি কারণ একটাই। কারণ শাহজালাল সাবর জীবনী ইবনে বতুতায় লেখতে গিয়া খুব সুন্দর করিয়া আনছইন। শাহজালাল সাব ইনো আইবার আগে স্বপ্নে দেখছলা, স্বপ্নে কিতা দেখছলা, সারা বৃত্তান্ত লেখিয়া তান মামা সাইয়্যিদ আহমদ কবির সাবর গেছে তাইন ব্যক্ত করছইন। এক সময় ব্যক্ত করার বাদে তান মামা আহমদ কবির সাইয়্যিদ সাবে, অর্থাৎ তান পীর ও মুর্শিদ, তান উস্তাদ, তান মামা, তাইন উঠিয়া কইছইন, "বাবা, আল্লায় তুমারে কবুল করতা, তুমারে আল্লায় দ্বীনর লাগি কবুল করছইন। আমি তুমারে বিদায় দিলাইমু।" বিদায় দিতে সময় সামান্য মাটি দিছইন, মাটি দেওয়ার বাদে কইছইন, "বাবা, অউ মাটির লগে যেনো গিয়া রাত্রি যাপন করবায়, মাটি মিলাইবায়, যে জাগাত অউ মাটির লগে তুমার মাটির ঘ্রাণে আর রঙে মিলি যাইবো, অউ জাগাত তুমি আস্তানা গাড়বায়, আল্লায় তুমারে কিয়ামত পর্যন্ত অনো দ্বীনর লাগি কবুল করবা।" সুবহানাল্লাহ। আপনে যাউক্কা, অউ সেম ভাবে পাইবা আপনে বগুড়াত হযরতে শাহ সুলতান বলখী রহমতুল্লাহ। আপনে যাউক্কা চট্টগ্রাম যাইবা হযরতে শাহ বদর রহমতুল্লাহ আলাইহি। আপনে ইন্ডিয়ার জমিনো যাউক্কা, কয়েক হাজার ওলি গুনাহগার যাই। কিছুটা অইলেও আমার আইডিয়া আছে। মুজাদ্দিদে আলফে সানি রহমতুল্লাহ আলাইহির মাজার শরীফ জিয়ারত করতে সময় ই বিষয়টা আমার খুব ভালা মনো অইছে। এই জমিনো আইয়া কিতার লাগি এই অনিল জাগার মাঝে আইয়া আস্তানা গাড়লা? কারণ একটাই কারণ, আল্লায় যেহেতু আমারে দ্বীনর লাগি কবুল করছইন, আমি যেহেতু ইহদিনাস সিরাতাল মুস্তাকিমো টিকি গেছি, আল্লায় যেহেতু আমারে ই লাইনো কবুল করিলাইছইন, তে আমি শুধু আমারে লইয়া জান্নাতো গেলে অইতো নায়, আমারে যেরা ভালা পায়, আমারে যেরা মহব্বত করে, আমি সবরে লইয়া আল্লার জান্নাতর দিকে রওয়ানা। সুবহানাল্লাহ। অউ যে সঠিক পথের পথ দেখানেওয়ালা, এনরে কয় পথ প্রদর্শক। আর এই পথ প্রদর্শকর আল্লার অত দয়া, আল্লার অত মেহেরবানি, শাহজালাল সাবরে আইজ তনে 800 বছর আগে আল্লায় ই জমিনো আমরার মাঝে পাঠাইয়া, আজকে আমরার শ্রীর বদলা মোহাম্মদ আর ধুতির বদলা টুপি, আল্লায় আমরার নসিবো অত ভালাখান মারছিল। আর 800 বছর বাদে আল্লায় ফুলতলি সাবরে পাঠাইয়া সঠিক আকিদা ধরাইয়া জান্নাতো যাওয়ার রাস্তা করিয়া দিছে। সুবহানাল্লাহ। বুঝিয়া থাকলে কউক্কা, ঠিক কি না ঠিক না? আর তুমি কউক্কা, ঠিক কি না ঠিক না? জিন্দাবাদ, জিন্দাবাদ। সিলসিলায়ে ফুলতলি। জিন্দাবাদ, জিন্দাবাদ। সম্মানিত হাজিরিন, আমি শুধুমাত্র, কেবলমাত্র আমি অলি শব্দের তিনটা অর্থ ভাঙছি বা। আমার মূল বিষয় কিন্তু ইবায় নায়, মূল বিষয় অইলো অলি আউলিয়াদের কারামত। মুমিন মুসলমান হিসাবে আমরার আকিদা, আমরার বিশ্বাস, আকাইদে নসফির মাঝে আনছইন, কারামাতুল আউলিয়ায়ে হাক্কুন। ওলি আল্লাহর কেরামত কইতা নায় নি? কউক্কা সত্য। সত্য। জবান খুলিয়া কউক্কা, ওলি আল্লাহদের কেরামত সত্য। কেনে? একটা বৃহত্তর স্বার্থে, দ্বীনর স্বার্থে, বৃহত্তর স্বার্থে, দ্বীনর স্বার্থে আল্লাহর মকবুল বন্দা অকল দিয়া আল্লায় এমন কিছু অলৌকিক ঘটনা ঘটানি লইছইন, যেগুলা দিয়া দ্বীনর ফায়দা অইছে। সুবহানাল্লাহ কইতা। সুবহানাল্লাহ। যেগুলা দিয়া দ্বীনর কিতা অইছে? ফায়দা অইছে। আপনে আশ্চর্য অইবা যদি বগুড়াত গিয়া আপনে শাহ সুলতান বলখির জীবন আতো লইন, তখন বুঝবা যে এরার এই কেরামতে দিয়া দ্বীনর ফায়দা কিতা অইছে। আমি বিস্তারিত মাতার সময় অইতো নায়, ইচ্ছা করিও আমি কেরামতর ঘটনাত যাইতাম পারতাম না, যেহেতু সময় কমি গেছে। আপনে শাহ হজরত আমানত রহমতুল্লাহ আলাইহির কেরামত দেখলে অবাক অইবা। কেরামত শব্দর অর্থ কিতা? অলৌকিক ঘটনা। মাতউক্কা চাই। কেরামত অর্থ কিতা? অলৌকিক ঘটনা। অলৌকিক, অবাস্তব ঘটনা। যেগুলা মানুষর বাহ্যিক সুস্থ মস্তিষ্কে আকল দিয়া হুট করিয়া মানা যাইতো নায়, আকলে ধরে না। আল্লায় নবী রসুল অকলর দ্বারা এমন ঘটনা ঘটানি লইছইন, ইগুলারে কয় মুজেজা। দয়া করি কইবা নি, এলারে কিতা কওয়া অয়? মুজেজা। মুজেজাতুন নবী, নবী অকলর মুজেজা। আর মকবুল বান্দা ওলি আল্লাহ অকলরে দিয়া আল্লায় ঘটাইছইন, কেরামত। এরারে কয় কেরামত। দয়া করি কউক্কা, এরারে কিতা কওয়া অয়? কেরামত। আর ইমানদার মুমিন মুসলমান আহলে সুন্নাত ওয়াল জামাতর আকিদা বিশ্বাসী আমরা যারা, আমরা বিশ্বাস করতাম অইবো ওলি আল্লাহ অকলর কেরামত কিতা? সত্য। দয়া করি মাতউক্কা, কিতা? সত্য। কেনে? বলে, এন কাম আর আমার কাম সমান নায়। কেনে সমান নায়? বাট্টি কত অইলো? এইন আল্লাহর বন্ধু। দয়া করি মাতউক্কা, এইন আল্লাহর বন্ধু। আমি আর আপনে এক সমান নায়। আপনে আর আমি এক সমান নায় গো ভাই। আপনার দা যেখান আতো লইন দিয়া, যেখান দি আপনে কাজ কররা, যেখান দি বাঁশ কাটরা, ই দা ইখান এক সময় দা থাকে না, দার তনে আলাদা একটা মান সম্মানী অইযায়। ইয়ান বুঝাইতাম কিলা? আপনার দাটা বুতা অইছে, বুতা বুঝইন নি, বুতা। দায় কাটের না তরকারি, বড় দা লইয়া গেছইন আপনে, দায় কাটের না গুস্তর হাড্ডি। কামার ভাই আছে, কর্মকার আছে, তারে গিয়া কইছইন, "কর্মকার ভাই, আমার অউ দা অখান বুতা অইগেছে, হাড্ডি কাটতাম পারি না, পারবায় নি অখান ধারাইয়া দিতায়?" বেটায় কইবো, "কাম তো আমার।" মাতইন না? আমার কাম। যখন আপনে তারে দিবা, কইবো, "2 ঘন্টা বাদে আউক্কা, টেকা 100 দিতে অইবো।" আপনে 2 ঘন্টা বাদে গেছইন, গিয়ারলে দেখছইন যে বেটা কাম করের, জিকাইছইন, "আমার দা?" বলে, "স্যার, আপনার একটু অইছে না, আবো 2 ঘন্টা লাগবো।" বলে, "বেটা, কিতা কস?" বলে, "জি, 2 ঘন্টা লাগবো, আমি অইন্য কামে সময় গেছি।" বলে, "তে আর আমার কামর দরকার নাই বাবা, দা দিলা।" তখন কর্মকার ভাইয়ে বা কামার ভাইয়ে উঠিয়া কর, "স্যার, আপনার দা দেওয়া যাইতো নায়।" এখন আপনে রাগ করিয়া উঠিয়া কইরা, "কিতা কস, আমার দা দেওয়া যাইতো নায়? আমি কাম করাইতাম না।" বলে, "না করাইলেও দিতাম পারতাম না।" বলে, "কেনে?" বলে, "আপনার দা ইখান আর এখন দা রইছে না, ইখান আগুইন অইগেছে।" অউ যেন আপনারে যেজনে বেটায় দা রাখছিল, রাখার বাদে তার চুলার মাঝে, আংরার মাঝে দিয়া খালি বাতাস দের, আর আংরার ভিতরে দা ইখান থাকতে থাকতে, বাতাস পাইতে পাইতে, আর আংরায় আর আগুইনে দা ইগু লুয়ার দা এক সময় আংরার আগুইন পাইতে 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 ই দা ইখানও আগুইন। এখন কর্মকার ভাইয়ে উঠিয়া কর, "আপনার দা ইখান এখন আর দা না, এখন ইখান কিতা?" আচ্ছা ভাই, বুঝিয়া জবাব দেইন জানো। ই সময় যদি আপনার রাগ আরো একটু মিটার গরম অইযায়, আর উঠিয়া যদি কইন, "মানতাম না, আমি কাম করাইতাম না, আমার দা দে বেটা, আমি লইয়া যাইতাম গি।" হাছা করি কউক্কা চাইন, দা যদি ই সময় আপনে আতো লইলাইন, তে বাড়িত যেলা হাড্ডি ছেদাইবার লাগি আতো লইছলা, আর বাঁশ কাটার লাগি আতো লইছলা, অলা দায় কাম করবো তো? মাততা নায়। জ্বালাইয়া শেষ করিলিবো আপনারে। আত ইখান আনামত রইবো নি? মাততা না, রইবো নি বা? কেনে গেল আপনার দা? আপনার দা বলে, "আমার দা ঠিক আছে রে ভাই, ইখানো এক সময় আগুইন দিতে দিতে ইখান আর সাধারণ দা রইছে না, ইখান জ্বলন্ত আগুনির টুকরা অইগেছে।" সুতরাং আল্লাহর এক বান্দা যদিও আমরার সমাজো জন্মিছইন, যদিও এইন এক মার পেট তনে আইছইন, যদিও এইন বাড়ি অমুক জাগাত অমুক জাগাত, কিন্তু এইন আল্লাহর গুলামি করতে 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 এমন পর্যায়ে গিয়া পৌঁছিছইন, এখন আর এইন আমার লাখান রইছইন না। আমি অনো বকশি মইলর খালর পারো আইয়া খালো নৌকা না থাকলে, হাতার না জানলে আমার লাগি চিন্তার বিষয় আছে। আল্লায় কইন, আলা, সাবধান, ইন্না, নিশ্চয়, আউলিয়া আল্লাহ, যারা আমার বন্ধু বনি গেছইন, লা খাউফ, আমি আল্লায় কইয়ার ইতার কুনু ভয় নাই, ওয়ালা হুম ইয়াহজানুন, তারার চিন্তারও কুনু কারণ। বড় করি কইতা নায় সুবহানাল্লাহ? আব্দুল আহাদর লাগি চিন্তা আছে, এখন বারইয়া যাইতাম সিলেট, যুদি আমি বরমচালেদি হামাইয়া গিয়া বাটের অইয়া ফেঞ্চুগঞ্জ অইয়া বারই, অউ গিলাছড়ার পাড়র গালাত চাচা কামও লইতো পারে। হাছা কথা যেখান, আইবার সময় ড্রাইভার সাবর লগে মাতিছি, বলে যাইতে সময় রে বাবা, বাবনা বাজার ঘুরে যাই। আমার চিন্তার ব্যাপার আছে, ঠিক নি না? ঠিক না? আগামী কাইলকে অবরোধ, আমার মাহফিল অইলো সুনামগঞ্জ। অখন হাছা করি কউক্কা, আমি অবরোধর মাঝে আমি বারইতে অইলে আমার একটা চিন্তা আছে নাই ভাই? আমি কইমু, "ভাই, পারলে তুমাতানর দায়িত্বে গাড়ি পাঠাও, আর নাইলে সবর, আসসালামু আলাইকুম।" কারণ আমার একটা চিন্তার ব্যাপার আছে। শাহজালাল সাবর ব্যাপারটা অলা তো নায়। সোনা ভাই, এর নজুরে মাতবা। শাহজালাল সাবর ব্যাপারটা অলা তো। আমি কইয়ার না বা, আমি আবার আগে কইলিছি, ভুল অইলেও যেইন লেখিয়া গেছইন, হেনরে কইও। তাইন লেখছইন যে শাহজালাল সাবে ইলা অইতো, জোহরর নমাজ খানায় কাবা বায়তুল্লাত পড়তা, আসরর নমাজ অইয়া সিলেট। সুবহানাল্লাহ। মানে আইজ থনে 800 বছর আগে কি জাত বিমান আছিল রে ভাই ইগু? ই বিমান ইগু তো অখনো পারা যায় না বা। অখনকুর আধুনিক দুনিয়াত আইয়াও বিমানে প্রায় 6-7 ঘন্টা লাগি যায়। জোহর পড়লে মক্কাত, ইনো আইয়া রাইত 9টা 1টা আইয়া পৌঁছা লাগে। অখনো পারা যায় না। আর আইজ থনে 800 বছর আগে শাহজালাল সাবে কিলা পারলা? বলে, ইখান আমার আখলে জুয়াইতো নায়। এইন আল্লার বন্ধু, আল্লায় তার গুলামরে দি পারানি। আল্লায় করাইছে, আল্লায় করাইছে। জুরে কইতা নায় সুবহানাল্লাহ? মাত বুঝাইতে পারছি নি? হযরতে মালেক দিনার রহমতুল্লাহ আলাইহি নদী পার অইরা, নদীর মাঝে উঠিয়া কইছে, "বা, আমার একটা দিনার ভাড়া, ভাড়া দেও, ভাড়া দেও।" খেওয়ানি বেটায় ভাড়া খুঁজে না? মালেক সাব রহমতুল্লাহ আলাইহি উঠিয়া কইন, "বা, আমি গরিব মানুষ, আমি ফকির মানুষ, আমার টাইন তো দিনার টিনার নাই বাবা, আমারে মাফ করি দেও, ইরাক বাড়ি ইরাক।" মালেক রহমতুল্লাহ আলাইহি কইন, "বা, আমি ফকির মানুষ, দোয়া করমু বাবা।" মাঝি আছিল একটু উল্টা, যুদি কইলো, "দোয়া উয়া কামে আইতো না, আমার দিনার দেও।" মাতইন না, "আমার দিনার দেও, তুমার দোয়ার কাঙ্গাল নায়, আমার দিনার দেও।" বলে, "রে বা, আমি ফকির মানুষ, আমার তো দিনার নাই বেটা।" বলে, "ইতা কামে আইতো না, আমার দিনার দেও।" কইন দিনার নাই বেটায়, দিনার খুঁজে না, মাইর আরম্ভ করছে, মারতে মারতে আল্লার অলিরে নৌকাত চেষ্টা করি ফেলেছে। বউত সময় বাদে জ্ঞান ফিরিয়া আইছে, যেমনে খালি চউখ খুলছইন, আরবার উঠে কয়, "আমার দিনার দেও।" কইলা রে, অত মাইর মারলো, এর বাদেও দিনার খুঁজে। দেখইন, আরবার মারাত লাগিছে, কইলা, "হাছাউ দিনার দরকার?" বলে, "দিনার।" আমি জানি এমনে দিতায় নায়, মাইর খাইয়া দিবা। একটা মানুষ আছে না, 5 টেকা দিত নায়, কৌস্টারও আছে 5 টেকা, কিন্তু দিত নায়, মনো মাঝে 5 টেকা কম দিলে বাঁচি গেছে। এর বাদে কুদানি বেইজ্জতি হুনিয়া তুই গিয়া আরবার চিপি চিপি বার করিয়া দে। হে বেটা মনো করছে, অলা মনো কয় বিষয়টা। আল্লার অলি কইরা তে মারিস না, দিয়া দিল। বলে, "তে দিয়ে মাইর খাইলা এখনে, আগে উঠলেই তো।" ডাক দিয়া কইন রে, "মাঝি বেটা, দিনার নিয়া শান্তি অইতা, একটু অপেক্ষা করো, দিনার দিয়ার, তবে দিনার আমার গেছে নাই।" নৌকা তনে নদীর মুখায় চেহারা তুলিয়া ডাক দিয়া কইন, "রে নদীর মাছ, আমি মালেক যদি সত্যি আল্লার গুলাম অইয়া থাকি, মাত্র একটা দিনারর কারণে রক্ত ঝরাইলাম, কে আছো মাত্র একটা দিনার দিয়া সাহায্য করবায়?" যেমনে আল্লার অলির জবান তনে কথাখান বার অইছে, অসংখ্য অগণিত মাছ মুখর মাঝে এক একটা দিনার লইয়া আল্লার অলির সামনে হাজির অই যায়। মাছর মুখ তনে একটা দিনার নাদ মাঝির আতর মাঝে রাখিয়া নদীর মাঝে নৌকার মাঝে ইটা মারি দিয়া কইন, "রে মাঝি, দিনার নিয়া শান্তি অই যা। জানিয়া রাখ, যদি শরীয়তরে মানতাম না, শরীয়তরে যদি মানতাম না, তাইলে তোর মতো মাঝির নৌকাত উঠার দরকার আছিল না।" এই কথাখান কইয়া আল্লার অলি নৌকা তনে লামিয়া দজলা নদীর উপরে দিয়া, পানির উপরে দিয়া খালি পায়ে হাঁটি হাঁটি নদী পার অই যায়। সুবহানাল্লাহ। অউ দিন তনে তান নামর পিছনে লাগছিল মালেক দিনার রহমতুল্লাহ আলাইহি। এর আগ পর্যন্ত তার নামর করে দি দিনার আছে। কুতুবুদ্দিন যদি দিল্লিত যাইন, দিল্লিত, ইন্ডিয়ার দিল্লিত গেলে খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, হযরত ফরিদুদ্দিন গঞ্জে শক্কর রহমতুল্লাহ আলাইহির পীর ও মুর্শিদ, খাজা মঈনুদ্দিন আজমিরি সঞ্জরি রহমতুল্লাহ আলাইহির মুরিদ, কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ। সুবহানাল্লাহ। পৃথিবী বিখ্যাত আল্লাহর অলি অকলর চ্যাপ্টার পাইবা এর নাম। অনেক কথা আছে যেগুলা বাস্তবে অনেক জাগাত কওয়াও মানায় না, কিন্তু না কইলে নয়। আল্লাহর বন্দায় লেখইন যে অত সুন্দর করি হযরতে কুতবুদ্দিন বখতিয়ার কাকি দুনিয়াইতনে বিদায় নিবার সময় যখন তান জানাজার ময়দানো জানাজা হাজির অইগেছিল, জানাজা পড়ার লাগি লক্ষ লক্ষ মানুষ কুতবুদ্দিন বখতিয়ার কাকির জানাজাত আইছে। অউ সময় একজনে ঘোষণা দিছইন, "আপনারা জানাজাত আইছইন তো আল্লাহর এক অলির?" বুলে, "জি।" বুলে, "তে জানাজা পড়াইতে অইলে আল্লাহর অলি একটা শর্ত দিয়া গেছইন, অউ শর্ত অনুযায়ী যুদি মানুষ মিলে তে জানাজা অইবো, আর নাইলে জানাজা অইতো না।" মাত বুঝরা নি তো? দিল্লির 22 খাজা নামে বাজারো একটা বই আছে, ওগু একবার আনিয়া দেখইন যান। পৃথিবীর ইতিহাসো ইলা খুব কম জানাজা অইছে। কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি জানাজার মাঝে লাখ লাখ মানুষ একে অইন্যর মুখেদি চাইন, জিকাইন, "বা কিতা তুমার শর্ত?" খাস খাদিম কয়, শর্ত অইলো, যেইন আল্লাহর ওলি খাজা কুতবুদ্দিন বখতিয়ার কাকির জানাজা পড়াইবা, তান মাঝে তিনটা বা চাইরটা শর্ত থাকতে। 1 লম্বরে, এইন কুনুদিন তকবিরে উলা নমাজ ছাড়ছইন না, অর্থাৎ কুনু নামাজ জামাত ব্যতীত কুনুদিন ফরজ নামাজ পড়ছইন না, তকবিরে উলার সহিত পড়ছে। সুবহানাল্লাহ কইতা না? 2 লম্বরে, এইন কুনুদিন কুনু বেগানা নারী বা মহিলার বাদি চাইয়া কুনুদিন গুনার কাম করছইন না। 3 লম্বরে, এইন কুনুদিন আসরর সুন্নত ছাড়ছইন না। 4 লম্বরে, এইন কুনুদিন তাহাজ্জুদর নমাজ ছাড়ছইন না। চাইরোটা কাম খুব সহজ নায় নি সাব? মাতইন না ভাই? চাইরোটা কাম খুব সহজ নায় নি? জীবনে কুনুদিন তকবিরে উলা ফৌত অইছে না। কুনুদিনও বেগানা নারীর বাদি চাইছইন না। আমরার চউখ যে বালা। মাতইন না? আমরার চউখ ইগুন যে বালা, রোডেদি বার অইলে খালি টলা লাখান ফিরি ফিরি চাই। হো, পুলর উপরে গেছেগি বেটি, এর বাদেও চার বাগে খাওরা। সারা ময়দানর লাখ লাখ মানুষ তো বনি গেছে যে ই চাইরো শর্ত কে পূরণ করবো আর কে জানাজা পড়বো। বাবার জানাজা অইতো না। মাতইন না? জানাজা অইবো কিনা বাবা, যাই, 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 বাদ দে। ইয়া আল্লাহ, সারা ময়দানো একে অইন্যর বাদি চার, কিয়? যে সময় দেখছইন মানুষ নিরাশ অইয়া ময়দান ত্যাগ করি দিবো, অউ সময় এক আল্লাহর বন্দা জানাজার মাঠর মাঝখান তনে উঠিয়া কইন, "জনাব, ও আল্লাহর বন্দা অকল, দয়া করি আপনারা কেউ ময়দান ছাড়িয়া যাইন না জানো, আজকের এই জানাজা আমি ইমামতি করমু।" আরো আস্তে কউক্কা, সুবহানাল্লাহ। আইজকুর মুল্লাইন যেগুইন্তে ফতুয়াবাজি কররা, নবী অকলরে ইহুদি বানাইলা, তালাখান মুল্লা আছলাইন নি? না। হা হা। সারাটা ময়দানর মাঝে একটা নিস্তব্ধতা, একটা নির্ভেজাল একটা আওয়াজ যেন বন্ধ অইগেছে। সারাটা ময়দানর মানুষ তো অইয়া ই মানুষটার বাদি তাকায়। কে রে? খাজা কুতবুদ্দিন বখতিয়ার কাকির এই চাইরটা শর্ত পূরণ করিয়া কে জামাতর ইমামতি করবো? ময়দানর মানুষ এই অবস্থায় আল্লাহর বন্দার বাদি চাইয়া আছে, কারণ সবর ভিতরে একটা আগ্রহ, ই মানুষটারে দেখার দরকার, চিনার দরকার। মাতইন না? জীবনে ফরজ নামাজ জামাত ফৌত অইছে না, বেগানা নারীর বায় চাইছইন না, আসরর সুন্নত কাজা অইছে না, তাহাজ্জুদও বাদ দিছইন না। সুবহানাল্লাহ। ইলা ফ্রি মানুষ পাওয়া তো বড় কঠিন। যেমনে খালি আইছইন লাশর সামনে, আল্লাহর ওলি হযরত খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির সামনে আইছইন, সারা ময়দানর মানুষর চউখ তান বাদি। খুব বালা করি মাসের নিকরে মাথা উঠাইছইন, মানুষ তো বনি গেছে। কারণ এইন যেইন কইছইন আমি নামাজ পড়াইমু আর এই চাইরো শর্ত আমি পূরণ করমু, এইন সাধারণ কুনু মানুষ নায়। এইন সাধারণ কুনু মানুষ নায়, এইন এলাকার স্বাভাবিক এক মুরব্বিও নায়। এইন দেশ বাচা কুনু আলিমও নায়, এইন এলাকার একজন সাধারণ কুনু মানুষ নায়, এইন তৎকালীন পৃথিবীর নামি দামি দিল্লির প্রেসিডেন্ট হযরত শামসুদ্দিন আলতামাস রহমতুল্লাহ। সুবহানাল্লাহ। একজন বাদশা তাইন, সুবহানাল্লাহ। সুবহানাল্লাহ। হাছা করি কউক্কা, যেইন প্রেসিডেন্ট আছইন, এইন আমরার লাখান খুব ফ্রি মানুষ তো? মাতরায় না বাবা। যে বেটা মেম্বার সাব যেইন আছইন, যেইন চেয়ারম্যান আছইন, এনরে গিয়া জিকাও, বেটা শিডিউল কিলা লম্বা লম্বা লাগে। কুন দিন কার বাড়ি, কুন বিচার, কার কুন মিটিং, কিতা কিতি, সব তা এক মাসে সিরিয়াল মিলবো কিনা। আর যেইন এই একটা জগতর প্রেসিডেন্ট, সারাটা ময়দানর মানুষ অবাক অইযায়। আল্লাহর ওলি হযরতে শামসুদ্দিন ইলতুমিশ রহমতুল্লাহ আলাইহি ময়দানর লাখো জনতার উদ্দেশ্যে কইন, ভাইয়াইন, আমি শামসুদ্দিন ইলতুমিশ, আমি শামসুদ্দিন আলতামাস, দিল্লির সম্রাট। ও ভাই মুসলমান অকল, আমার এই বিষয়টা সম্পূর্ণ গোপন আছিল, আল্লাহ ছাড়া আর কেউ জানার কথা নায়। আমি আল্লাহরে সাক্ষী রাখিয়া কইয়ার, আমার জীবনে কুনু দিন আমি ফরজ নামাজ জামাতে তকবিরে উলা ফৌত অইছে আমার মনো পড়ের না। বড় করি কইন না সুবহানাল্লাহ। 2 নম্বরে, আমার জীবনে কুনু দিন আমি কুনু বেগানা নারীর বায়দি খাইশ মতো আমি চাইছি না। যদিও কুনু সময় বেগানা নারীর প্রতি চউখ পড়ি গেছে, কিন্তু ফিরিয়া দ্বিতীয়বার আমি ইচ্ছা করিয়া চাইছি না। 3 নম্বর, আমার জানা মতো আমি আসরর সুন্নত কাজা করছি না। আমার জানা মতো রাষ্ট্রীয় সমস্ত কাম কাজ শেষ করিয়া ফজরর আগে, ঘুমাইবার আগে আমি তাহাজ্জুদর নামাজ আদায় করিয়া কিছু সময় ঘুমাইতাম, টাইম মতো আরবার ফজর পড়িলাইতাম। এই চাইরোটা কাম আমার বুঝ আছিল, আল্লাহ ছাড়া আর কেউ কইতা পারইন না। কিন্তু আল্লাহর ওলি হযরতে খাজা কুতবুদ্দিন বখতিয়ার কাকি, আল্লায় তানরে আধ্যাত্মিক জগতর এক সম্রাট বানাইছিল। তাইন তান অন্তরর চক্ষু দিয়া আমার এই চাইরোটা লুকাইল আমলর খবরও জানতা। আল্লাহর ওলিয়ে যে কথাখান কইয়া গেছইন, চিন্তার কারণ নাই, আমি জানাজার নামাজ পড়াইমু। অউ কথা কইয়া হযরতে কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির কাফনর মুখর উপরে কাফনর কাপড়খান হরাইন, চকুর পানি ফালাইয়া আল্লাহর ওলি শামসুদ্দিন আলতামাসে ডাক দিয়া কইন, "ওগো আল্লাহর ওলি, জমিন তলে গেছোগি, জান্নাতর পথ লইয়া জান্নাতি অইয়া গেছোগি। যাইবার সময় আমি হতভাগারে এই লাখো মানুষর সামনে পরিচয় করিয়া দিয়া গেলায়। যদি দয়া করিয়া এমন কাজ করিয়া দিলাইছো, তাইলে আখেরি দরখাস্ত করমু, জান্নাতো যাইবার সময় এই গুলামরে যেন না ভুলিয়া অন্তত পক্ষে দয়া করিয়া জান্নাতি বানাইয়া লইয়া যাইও।" চক্ষু, অন্তর চক্ষুর পাওয়ার আল্লায় কারে কারামত। দয়া করি কইবা নি কিতা? কারামত। আরো জোরে কইন না কিতা? কারামত। কারামত। আল্লায় কারামত, আল্লাহর মকবুল বান্দা অকলরে দি ঘটাইছইন, যেটা বিষয় মানার জুকা নাই, বিশ্বাসর মতো নায়, কিন্তু আপনে ইমানদার অইয়া থাকলে বিশ্বাস করতে অইবো। মাতইন না বাছা। কুরআন শরীফর আয়াত, আল্লাহ সাবধান, ইন্না, নিশ্চয়, নিশ্চয়, আউলিয়া আল্লাহ, যারা আল্লাহর ওলি বনি গেছইন, লা খাউফ, তারার খৌফ, তারার ভয় নাই। আব্দুল আহাদর ডর আছে, চুরির ডর, ডাকাতির ডর, বাঘর ডর, হিংস্র প্রাণীর ডর। মাতইন না? শাহজালাল সাবর বাঘর ডর আছে তো? মাততা না, আছে তো? শাহজালাল সাব 13 বছরর যুবক, মামার গেছে আইছে জংলিয়া শিকার, হরিণে বিচার লইয়া। মামায় উঠিয়া কইছইন, "বাবা শাহজালাল, যাও হরিণর বিচার করিয়া দিও।" কার বিচার করতা? বুলে, "হরিণীর বাচ্চারে বাঘে ধরিয়া খাইলে, অন্যায়ভাবে খায়, কেনে বিচার করাত অইছে।" আমার লাখান বেটারে বিলাইর বিচারো পাঠাইবো নি কে? মাতইন না দে। এবার মনো রাখইন না। আমার ডর, আমার হিংস্র প্রাণীয়ে খাইলি। হযরত জুনায়েদ বাগদাদি রহমতুল্লাহ আলাইহি প্রতি শুক্রবারে বারইতা, বৃহস্পতিবারে বারইতা, ঘোড়া বাঘর উপরে সোয়ার অইয়া আইতা। জুম্মা আদায় করতা, মার লগে সাক্ষাৎ করিয়া ফিরিয়া, আল্লাহ আল্লাহ করাত আরবার ফিরিয়া যায়। আমি পারমু নি হিয়ালর উপরে সুয়ার অইতাম? মাতইন না। ফুলতলি যাওয়ার জীবন পড়লে দেখবা অসংখ্য দিন বাঘর লগে সাক্ষাৎ অইছে, কিন্তু আল্লাহর ওলির কুনু ক্ষতি অইছে না, বরং বাঘে আল্লাহর ওলির গেছ তনে ফায়দা নেওয়ার চেষ্টা করছে। সুবহানাল্লাহ। ঠিক নি না? ঠিক না? কেনে বুলে আল্লায় কইছইন, "লা খাউফ", এরার কিতা নাই? ভয় নাই। মাতউক্কা, এরার কিতা নাই? ভয় নাই। "ওয়ালা হুম ইয়াহজানুন", তারার কুনু জাতর মাত্তা নাই, এরার কুনু জাতর চিন্তা নাই। চিন্তা নাই। আমি নদী পার অইতে অইলে নৌকা লাগে। শাহজালাল সাবের নৌকা কতখান লইয়া আইছলা নি? মাত্তা নাই। জি না। আইছলা নি? জি না। ও বগুড়ার শাহ সুলতান বলখি নৌকা লইয়া আইছলা নি বলখর জমিন তনে? বলখ কুন জাগাত? ইরান। ইব্রাহিম ইবনে আদহাম বলখির দেশ। সুবহানাল্লাহ কইন না। Iran, Iran, Iran. হন্তনে বা কিতা লইয়া আইছলা? গাড়ি লইয়া আইছলা নি? নৌকা লইয়া? জি না। মাছর পিঠিত সুয়ার অইয়া। হো বগুড়াত এক রাজা আছিল, জেলা সিলেট আছিল, গৌড়গোবিন্দ। হিগর নাম আছিল রাজা পরশুরাম। নাম কিতা আছিল? মাতউক্কা, হিগুর নাম কিতা আছিল? খাজা মঈনুদ্দিন আজমিরি সঞ্জরি রহমতুল্লাহ আলাইহির লগে যে কাফিরে দুশমনি করছিল, হি রাজার নাম আছিল পৃথ্বীরাজ। হিগুর নাম কিতা আছিল? আর আমরার হিগুর নাম কিতা আছিল? গৌড়গোবিন্দ। সিলেটর হিগুর নাম কিতা আছিল? যাও অখন। গৌড়গোবিন্দ। আর বগুড়ার হিগুর নাম অইলো পরশুরাম। এখন পর্যন্ত পরশুরামর সেই স্থানটা চিহ্নিত আছে। মাছর পিঠিত সুয়ার অইয়া ই জমিনো আইছইন। জুরে কইন সুবহানাল্লাহ। সুবহানাল্লাহ। ভারত আমি মাঝে মধ্যে যাই, তো আমরা করিমগঞ্জ বর্ডারে পার অইলে অনো নবীর খানদানর কিছু মানুষ আছে। আমরা পীর মুর্শিদ ফুলতলি সাবর ইসালে সওয়াব বা শানে রিসালতর মাহফিলো এরা আইন। উজানডির সৈয়দ সাব কিবলা অকল, আল্লাহর ওলি অকল আইন। এরার বাড়িত দুইজন আল্লাহর ওলি আছইন, তারার পূর্বপুরুষ, এরা অইলা নবীর বংশর মদিনা শরীফর মানুষ। সুবহানাল্লাহ। এরার কথা লেখছইন যে এরাও মদিনাত তনে তখনকুর জমানাত মাছর পিঠিত সুয়ার অইয়া আইছে। এখন আমার লাখান বেটার চিন্তার বিষয় আছে, কিন্তু এরার চিন্তার কুনু বিষয় আছে নি? মনো রাখইন জানো, দয়া করি মনো রাখইন জানো। মাইজুম সাবর মুখো হুনছিলাম, আজকের প্রধান অতিথি আপনারার যাইন। হুজুরে একদিন কইছলা ওয়াজো, বুলে, হেগিয়া বই লেখিল যে শাহজালাল, হযরত শাহজালাল রহমতুল্লাহ আলাইহি জায়নামাজে পার হয়েছিলেন, এটা সত্য, তবে জায়নামাজের নিচে বাঁশের চালি ছিল। লে তোর বাপে বানাইয়া দিছিল। মাতইন না। অখান লগইয়া লেখতো আছিল নি? বুলে, "আমার মা মাছ ধোয়াত গিয়া, চাউল ধোয়াত গিয়া দেখেছিল।" তো মনো করলাম মানে সাক্ষী আর কালারুকায় মিলছে। ঠিক না, ঠিক না? কত বড় বলদ অইলে ইতা লেখতে পারে। ঠিক না, ঠিক না? হযরত আমানত রহমতুল্লাহ আলাইহির জীবনী পড়লে দেখবা, পকেট তনে রুমাল বার করিয়া সমুদ্রর উপরেদি সফর করছে। চিটাগাং হযরত শাহ বদর পাথরর উপরে সোয়ার অইয়া এক দেশ তনে আরেক দেশ আইছে। যাক, কুনুদিন সুযোগ অইলে আমি মাতিমু, কিছুটা অইলেও আমি বুঝাইতে পারছি ইনসাফ অকল। আল্লাহর প্রিয় বন্দা এরার দ্বারায় এমন কিছু অলৌকিক ঘটনা অকল সার্বিক স্বার্থে, দ্বীনর স্বার্থে যেগুলা আল্লায় ঘটাইন, ইগুলা ইমানদার মুমিন মুসলমান হিসাবে আমরা বিশ্বাস করা লাগবো নি না লাগতো না? দয়া করি মাতউক্কা, লাগবো নি না লাগতো না? এখন যদি কুনুগিয়ে মানে না, তে তার মানুক না, মাত্তা নাই। এখন যদি হে মানে না, তার কে মানুক না, আমার কিচ্ছু আয় যায়? কিচ্ছু আয় যায় না। এর মনো রাখইন জানো, আল্লাহর ওলি অকলর এই বিষয়গুলা সম্পূর্ণ আলাদা। কিয়ামত পর্যন্ত দ্বীনর দাওয়াত এরার উসিলায় চলছে, চলতে থাকবো। আল্লাহর নবীর উত্তরাধিকার, আল উলামাউ ওয়ারাসাতুল আম্বিয়া, আল্লাহর মকবুল বান্দা, আল্লাহর মায়ার বন্ধু অকল, হক্কানি আলিম উলামা ওলি আল্লাহ অকল ই জমিনো আছইন। আল্লাহর দ্বীন প্রচার চলছে, চলবে। আল্লায় কিচ্ছু দিয়া ই জমিনর কুনু মানুষরে সত্যিকার অর্থে আজকে আমরা যেগুনতে ইয়া বাধা দিরা, যেগুনতে আমরা ওলি আল্লাহর বিরুদ্ধে বুঝাইতা চাইরা, আল্লায় যেন কিচ্ছু দিয়া ইতার পাল্লাত আমরা ফালাইন না। আল্লায় যেন আমরারে, আমরার বাচ্চা কাচ্চারে, আমরার বংশধররে যেন ইমান হেফাজত রাখিয়া আল্লাহর গুলামি করার তৌফিক দেইন। কউক্কা আমিন। আরো জুরে কউক্কা আমিন। এরারে মানার দরকার আছে নি না নাই? দয়া করি মাত্তা নাই, মানার দরকার আছে নি? কেউ যদি জিকায় ওলি আল্লাহ মানমু নি, বুলে না মানিয়া উপায় নাই। কেনে উপায় নাই? বাট্টি করি 1 মিনিটে কইলাই, যেহেতু কইছইন আমারে হুজুরে, ওলি আল্লাহ কেন মানবো? আপনারা মুরব্বি বাবা অকল যেরা আছইন, কউক্কা চাইন, আমি যুদি বাংলাদেশর এক সাধারণ মানুষ অই, আর আমি যুদি কই আমি স্বাধীনতা মানি না, মাত বুঝছইন না? আমি বাংলাদেশর এক মানুষ তো, আমার আইডি কার্ড, আমার পাসপোর্ট সবতা বাংলাদেশি তো। এখন আমি যুদি উঠিয়া কই বুলে আমি স্বাধীনতা মানি না, আপনে কইরা মানিয়া নিতো না, আর সরকারি মানষে পাইলে কইবা, "এই মোল্লা, তোমার বিরুদ্ধে সরকারবাদী কেস মামলা হয়ে যাবে।" মাতইন না? আমার বিরুদ্ধে আপনারা কেস দেওয়া লাগতো না, সরকারবাদী কেস অইযিবো। ঠিক নি না? ঠিক না? সরকারে কেনে মানলাম না, আমি কিতা এমন অপরাধ? বুলে আমি স্বাধীনতা সার্বভৌমত্বরে অস্বীকার করছি। এই জমিনর লক্ষ লক্ষ মানুষর ইজ্জত, মা বইনর ইজ্জত নষ্ট অইছে, মানুষ শহীদ অইছে, ইতারে আমি অস্বীকার করছি, অপমান করছি। এর দায় আমার উপরে রাষ্ট্রদ্রোহী মামলা অইছে। মাতইন না সাব? আমি যুদি সত্যিকার এই দেশর নাগরিক হিসাবে দাবি করি, তে আমি দেশর স্বাধীনতা মানতে বাধ্য, মানতে বাধ্য। হাছা করি কউক্কা চাইন, একজন ইমানদারর গেছে দেশ বড়, মা বাপ বড়, ভাই বন্ধু বড়, বিবি বাচ্চা বড়, সম্পদ বড়, গাড়ি বাড়ি বড়, না ইমান বড়? শুনা ভাই, এনে জুরে কইতে অইবো, কিতা বড়? আমরার সবচেয়ে বড় কিতা? ইমান। যুদি আমি দেশর স্বাধীনতা না মানায়, যুদি আমি রাষ্ট্রদ্রোহী মামলার আসামি অইতে পারি, যেগিয়ে অলি আল্লাহ মানতো নায়, হাছা করি কউক্কা, ইগু ই দেশর মুসলমান দাবি করলে আমরা তারে মুসলমান মানতাম পারমু? মাততা না, পারমু নি? কারণ তার বাপ, তার দাদা, তার 14 গুষ্টিও মুসলমান অইছইন কার উছিলায়? শাহজালাল। মাততা না, জুরে কউক্কা, কার উছিলায়? এর দায় অলি আল্লাহ না মানিয়া কুনু উপায়, আরো কুনাকুনি কইলে গালিয়াইনতে গালিয়াইন জানো। কুনু ফুয়ায় যুদি কয়, "আমার বাপ মানি না", তে ই ফুয়ারে মানষে খুব সম্মান দিবা তো। মাততা না অই তখন। কউক্কা, মুরব্বি অকলে কউক্কা, ই ফুয়ারে মানষে কিতা কইবা? আমরার সিলেটি ভাষা কইবো, পুঙ্গা ফুয়া, পুঙ্গা ফুয়া, জারজ সন্তান। মাততা নায় সাব। ফুয়ায় বাপ না মানলেও যে জারজ সন্তান অইযায়। হযরত বাবা শাহজালাল, যার উছিলায় আমরা ইসলাম পাইছি, ইমান পাইছি, এনরে না মানলে তুমার ইমানর মাঝেও জারজ সন্তানর গন্ধ আছে। ঠিক নি না? ঠিক না? এর দায় যেগুন অলি আল্লাহ বিরোধী, তারে হুনাইন জানো বুলে, "তুই তোর ঠিকানা কুন জাগাত লইয়া যাইরে? তোর মার নাম আছিল শ্রী ভগতী রানী বিশ্বাস, আর নাইলে খেলা রানী দাস।" অতা বদলাইয়া ফাতেমা, কলসুমা, খাদিজা, ফারহানা, অতা অইছে। ঠিক নি না? ঠিক না? আমার বাবার নাম, আমার 14 গুষ্টির নাম আছিল হতা, বীরেশচন্দ্র বিশ্বাস, গিরেশচন্দ্র দাস, হতাচন্দ্র দাস, হতাচন্দ্র বড়ুয়া দাস, কত হতা আছিল। হতা বাদ দিয়া আইজকে মোহাম্মদ আব্দুল্লাহ, আব্দুর রহমান হতা অইছে। শুনা ভাই, এন জুরে কও, ঠিক নি না? ঠিক না? জুরে কও, ঠিক নি না? ঠিক না? এর দায় যেগিয়ে অলি আল্লাহ মানতো নায়, তারে কইন জানো বুলে দুত্তি ফিন্দ। যেগিয়ে অলি আল্লাহ মানতো নায়, তারে কইন জানো বুলে, "তুই তোর মার মুখো ভালো সিন্দুর দিয়ে।" কারণ আমরা সিন্দুর দেওয়াত নাই, আমরা দুত্তি দেওয়াত নাই, আমরা টুপি মাথাত লইছি, আমরা সিন্দুর আর হুড়ুলুড়ুর বিরুদ্ধে আমরা জুগার দেওয়ার পরিবর্তে আজানর ধ্বনি পাইছি। ঠিক। জুরে কও, ঠিক নি না? ঠিক না? ইগুলা কারার উচিত? উপায়? জুরে কউক্কা, কুনু উপায়? আল্লাহর ওয়াস্তে ভুল বেয়াদবি মাফ করইন জানো। জান্নাতো যাইতে অইলে এরার লগ ধরা লাগবো নি না লাগতো না? জুরে কউক্কা, লাগবো নি? লাগবো। কেনে? আল্লায় হুকুম করছইন, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া।" হে পুত পবিত্র আত্মার অধিকারী, পুত পবিত্র আত্মা কিলা বানাইতায়? গান্দা খাইয়া আর মিছা মাতিয়া আর দুই লম্বরি বাটপারি করিয়া পুত পবিত্র আত্মা বানাইল যায় না। পুত পবিত্র আত্মা বানাইতে অইলে আল্লাহর অলি অকলর কান্দাত যাওয়া লাগে। ঠিক নি না? ঠিক না? ড্রাইভার অইতে অইলে ড্রাইভারর কান্দাত গিয়া ড্রাইভিং শিখা লাগে, পাইলট অইতে অইলে পাইলটর কান্দাত গিয়া পাইলটি শিখা লাগে, ইঞ্জিনিয়ার অইতে অইলে ইঞ্জিনিয়ারর কান্দাত গিয়া ইঞ্জিনিয়ারি শিখা লাগে। ঠিক তেমনি ভাবে আল্লাহর মকবুল বান্দা অইয়া জান্নাতি অইতে অইলে আল্লাহর মকবুল বান্দা অকলর কান্দাত গিয়া জান্নাতির তালিম লওয়া লাগে। ঠিক নি না? ঠিক না? আল্লায় আমরারে বুঝার তৌফিক দিতা, মানার তৌফিক দিতা, কউক্কা আমিন। আল্লাহর ওয়াস্তে ভুল বেয়াদবি মাফ করইন জান। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ইখানো কিতা লেখছইন?